އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މިއަދު އަޅުގަނޑު ޕްރެސްއާ މި ބައްދަލުކޮށްލީ، މި އަހަރުވެސް ނިމޭތީ އަދި މި އަހަރުގެ ކުރެވުނު ބައެއް މަސައްކަތުގެ އަޕްޑޭޓް ތިބޭފުޅުންނާ ހިއްސާ ވެސް ކޮށްލުމުގެ ބޭނުމުގަ. އެނގިވަޑައިގަންނަވާނެ، ދާދި ފަހުން މި އަހަރުގެ ވާހަކަ މި ދެއްކޭއިރުގަ އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާދި ފަހުން ރާއްޖޭގެ އެންމެ ކުދި ފަންތީ ގިންތީގަ ހިމެނިވަޑައިގަންނަވާ ވަރަށް ގިނަ އަދަދެއްގެ ވިޔަފާރިވެރިންނާ ވަނީ ބައްދަލު ކުރައްވާފަ. އެންމެ ކުދި މެދު ފަންތީގެ ވިޔަފާރިތަކުގެ ތެރޭގައި ހިމެނޭ ކުދި ވިޔަފާރިތަކަށް ބައްދަލު ކުރައްވާ ސީދާ ދައުލަތުގެ އެންމެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން އެ ފަރާތްތަކުގެ މައުލޫމާތު އެބޭފުޅުންނަށް ދަތިވާ ކަންތައްތަކާ، އެބޭފުޅުން ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ ވިދާޅުވާން ބޭނުންފުޅުވާ ކަންތައްތަކާ، އަދި މި ތަފާތު އެކިއެކި ގޮންޖެހުންތަކާ، އެ ގޮންޖެހުންތަކުގެ އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ހައްލުތަކުގެ ވާހަކަފުޅު ވެސް ވަނީ ދައްކަވާފަ. ވަރަށް ގިނަ ވަގުތު ރައީސް ހޭދަކުރެއްވި މިދެންނެވި ވިޔަފާރިވެރިންގެ އަޑު އައްސަވަން ވެސް. އެއީ މިދެންނެވި އެންމެ ކުދި ވިޔަފާރިތަކުގެ ވާހަކަ. މީގެ ކުރިޔާ ހިލާފަށް މި ބޮޑެތި ވިޔަފާރިވެރިންނާ ހަމައެކަނި ބައްދަލު ކުރައްވަނީ އެއްނޫން، ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ވިޔަފާރިވެރިންގެ މި ކުދި ވިޔަފާރިތަކުގެ ވާހަކަ ޑައިރެކްޓްލީ އަޑު އައްސަވަން ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރެއްވި. އެއަށްފަހު އެމަނިކުފާނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ވިޔަފާރިވެރިންގެ ކަންބޮޑުވުންތަކާ އަދި އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ހިޔާލުފުޅުތައް ވެސް ހިއްސާ ކުރެއްވި. ކުރެއްވުމާ އެކުގަ ރައީސް ވަރަށް ސީރިއަސް ތޯޓެއް މިކަމަށް ދެއްވި. އަދި މި އިއްޔެގެ ކެބިނެޓުގެ އެއް ނިންމެވުމެއްގެ ގޮތުގަ ކެބިނެޓުގެ ހަމަ ވަޒީރުންގެ މަޖިލީހުގަ ރައީސް މަޝްވަރާ ކުރައްވާ ކުރިއަށް އޮތް ދެ އަހަރު ދުވަހަކީ އެސްއެމްއީސް، ސްޓާޓްއަޕްސް ނުވަތަ ކުދި ވިޔަފާރިތަކަށް މި ހާއްސަ އިނާޔަތްތަކެއް ދެއްވަން، ހާއްސަ ލުއިތަކެއް ދެއްވަން ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާ ދެ އަހަރުގެ ގޮތުގަ ވަނީ އެމަނިކުފާނު ހަމަޖައްސަވާފަ. އޭގެ ތެރޭގަ މި ވިޔަފާރިތަކުން، ވިޔަފާރިވެރިން ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ ދެންނެވި ހުރިހާ ކަންތައްތަކީ އިރާދަކުރެއްވި ވަރަށް ގިނަ ކަންތައްތައް ހިމެނޭ ގޮތަށް އަދި އޭގެ ވެސް އިތުރަށް ކަންތައްތައް ހަމަ ސަރުކާރާ މިސާލަކަށް މީރާ، މި ކަސްޓަމްސް، ބަނދަރު، އެއީ ޕޯޓް، އެއާޕޯޓް، އެއީ މަތިން އުފުލާ މި މުދަލާ އެކި އެކި މުދަލުގެ ބާވަތްތަކާ އަދިވެސް ވިޔަފާރިއަކާ ދެން ގުޅުން ހުންނާނެ ހަމަ ހުރިހާ ދާއިރާއެއްގެ އެކި ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން ކަންތައްތައް މިދެންނެވި ވިޔަފާރިތަކުން ގެނައި މައްސަލަތަކާ އަދި އޭގެ އިތުރަށް މި ސަރުކާރުން އިސްވެ ކުރާ ކަންތައްތައް ވެސް ހަމަ އެޑްރެސް ކުރެވޭނެ ދެ އަހަރުގެ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެ އަހަރު ވެގެން ދާނެ. އެހެންވީމަ ހާއްސަ އިނާޔަތްތަކެއް، ހާއްސަ ޕޯޒެއް އެސްއެމްއީސްތަކަށް ދިމާވާ މައްސަލަތަކުގަ ގެންނާނެ ދެ އަހަރަށް ރައީސް ވަނީ ކަނޑައަޅުއްވާފަ. އެއީ ވިޔަފާރިވެރިންނަށް ހަގީގަތުގަ ކުދި ވިޔަފާރިތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެއް، އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެންދާނެ. ދެން ހަމަ މި ވިޔަފާރިތަކުގެ ވާހަކަ ދައްކާއިރުގަ މި އަޅުގަނޑުމެން 17 ނޮވެމްބަރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރެއްވީ 2023 ވަނަ އަހަރުގެ 17 ނޮވެމްބަރުގަ. އެހާ ހިސާބުން ފަށައިގެން ގާތްގަނޑަކަށް އެސްއެމްއީ ޑިޖިޓަލުން ލިބިފައިވާ މައުލޫމާތަށް ބަލާއިރުގަ 349 މިލިއަން ރުފިޔާ 595 ވިޔަފާރިއަކަށް ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ވަނީ ހަމަ ބިޒްނަސް ސަޕޯޓުގެ ގޮތުގަ ނުވަތަ ކުދި ލުއި ލޯނުތަކުގެ ގޮތުގަ ދޫކުރެވިފަ. އޭގެ ތެރޭގަ 10 ދާއިރާއެއް އެބަ ހިމެނޭ. މި އުޅަނދު ފަހަރަށް މިސާލަކަށް ހާއްސަކޮށްގެން އެސެޓް ފައިނޭންސިން، ވޯކިން ކެޕިޓަލް ފައިނޭންސިން، މި ކޮންޓެންޓް ކްރިއޭޝަން، އަންހެން ބޭފުޅުންނަށް ހާއްސަ ފައިނޭންޝަލް ސްކީމްތައް، ގެސްޓް ހައުސް ވިޔަފާރި، މެރިކަލްޗަ، އާރްއެސްޑަބްލިއު، އެއީ ހަމަ ފިޝަރީޒް ސެކްޓާގެ ތެރޭގަ. އަދި މި މަހުގެ އެކި އެކި ވެލިއު އެޑިޝަންއާ ދެން މިހެން ގޮސް ދަނޑުވެރިކަމުގެ ސެކްޓާ ވެސް ހިމެނޭ ގޮތަށް ޖުމްލަ ކުރިން މި ދެންނެވިހެން 349 މިލިއަން ރުފިޔާ 595 ވިޔަފާރިއަކަށް ވަނީ ދޫކުރެވިފަ. އެވެސް ހަމަ މި ކަމުގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލީ. ދެން މީގެ އިތުރަށް ގާތްގަނޑަކަށް މި ސަރުކާރުން، މިނިސްޓްރީ އޮފް ފިނޭންސުން ޖުމްލަ 17 ނޮވެމްބަރު 2023ން ފެށިގެން 13 ބިލިއަން ރުފިޔާގެ ބިލްތަކަށް، މާނައަކީ ބިލްތަކަށް 13 ބިލިއަން ރުފިޔާ ލޯކަލް ވެންޑަރުންނަށް ވަނީ ފައިސާ ދެއްކިފަ. އޭގެ ތެރޭގަ 5 ބިލިއަން ރުފިޔާއަކީ އެސްއެމްއީސް ކުދި ވިޔަފާރިތައް. އެކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން މީގެ އިތުރަށް މި ހަމަ މި ކުދި ވިޔަފާރިތަކުގެ ވާހަކައިގެ ތެރޭގަ، ބީއެމްއެލުން ވެސް ވަރަށް ގިނަ ލުއިތަކެއް ބީއެމްއެލް ބޭންކެއް ގޮތުގަ، މި ހަމަ އަޅުގަނޑު މި ދެން ބީއެމްއެލްގެ ފަރާތުން ނޫނެއްކަމަކު، ކުދި ވިޔަފާރިތަކަށް ހާއްސަ ކޮށްގެން ކޮށްފަހުރި ކަންތައްތަކެއްކަމުގަ ވާތީ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެގޮތުން ބީއެމްއެލުން ވިޔަފާރިތަކުން ޓީޓީ ހެދުމަށް ދޭ ޑޮލަރުގެ ސަޕޯޓް ވަނީ އިތުރުކޮށްފަ. ދެން މި ވާހަކަ އަޅުގަނޑު ކުރިން ވެސް ހަމަ މީޑިއާގެ މައުލޫމާތަށް ގެނެއްސަވާނެ. އެއީ 2026 ވަނަ އަހަރު ދެވުނު ސަޕޯޓް މިސާލަކަށް 69.2 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ހުރިއިރު، 2025 ވަނަ އަހަރު އެ އަދަދު، މި ގާތްގަނޑަކަށް ހަމަ އެ އަދަދު މިވަނީ އިތުރު 46 މިލިއަން ޑޮލަރަށް އިތުރު ކުރެވިފަ. ދެން މީގެ އިތުރަށް، ޓީޓީ ހެދުމަށް ދެވޭ ޑޮލަރުގެ ސަޕޯޓް ލިމިޓް ވެސް މިވަނީ ބޮޑުކުރެވިފަ. އެގޮތުން 2500އަށްވުރެ ދަށް އަދަދުތަކުގެ އިންވޮއިސިން ނުވަތަ ބިލްތައް ގެންނަ ފަރާތްތަކަށް މި 50%އާ ހަމަޔަށް 2500އާ 5000އާ ދެމެދުގެ އަދަދުތަކަށް 30%އާ ހަމަޔަށް އަދި 5000ން މަތީގެ އިންވޮއިސްތަކަށް 15%އާ ހަމަޔަށް، ޓީޓީ ހެދުމަށް ވެސް ރަސްމީ ރޭޓުގަ ޑޮލަރު އެދަނީ ދޫކުރެވެމުން. ދެން ހަމަ މިއާއެއްކޮށް އެސްއެމްއީތަކަށް ފައިސާ ބަލައިގަތުމަށް ހަރަދު ކުޑަކޮށްދިނުމުގެ ގޮތުން ވެސް ބީއެމްއެލުން ކަންތައްތަކެއް ކޮށްފަ އެބަހުރި. އެގޮތުން ކާޑުން ނަގާ މާޗަންޓް ޑިސްކައުންޓް ވެސް މިވަނީ 2.5ން 1.5%އަށް ދަށްކުރެވިފަ. މީ ގާތްގަނޑަކަށް 60%ގެ ދަށްކުރުމެއް. އިތުރު ރަހުނަކާ ނުލާ ގެސްޓް ހައުސް ފައިނޭންސް ދޭން އެވަނީ ފެށިފަ. ރިއަލް އެސްޓޭޓް ލޯނުތައް އެވަނީ ދޭން ފެށިފަ. ވިޔަފާރި ބޭނުމަށް އިމާރާތް ގަތުމަށް ކޮމާޝަލް ޕްރޮޕަޓީ ފައިނޭންސިން އެވަނީ ފެށިފަ. ވޯކިން ކެޕިޓަލް ފައިނޭންސް އެވަނީ ދޭން ހަމަޖެހިފަ. އިތުރު ލުއިތަކާއެއްކޮށް އަދި ވިޔަފާރި ތަރައްގީ ކުރުމަށް ބިޒްނަސް ޑިވެލޮޕްމަންޓް ލޯނު ދޭން މިހާރު ބީއެމްއެލުން ހަމަ ކުރިއަށް ވުރެ ބާރު ސްޕީޑުގަ އެބަ ގެންދޭ. އޮޑިދޯނި ފަހަރު ބަނުމާއި ގަތުމަށްވެސް ހަމަ ފައިނޭންސިން އޮޕްޝަންތައް އެހެރީ ހަމަޖެހިގެން ގޮއްސަ. ދެން މިއާއެއްކޮށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ މި ކުދި ވިޔަފާރިތަކުގެ ވާހަކައިގެ ތެރޭގަ މި ކުދި ވިޔަފާރިތަކުގެ ޓެކުހުގެ މައުލޫމާތު ޓެކްސްއަށް ހާއްސަ ގޮތެއްގަ މި ވަރަށް ބޮޑެތި އޮޅުން، މާނަޔަކީ މައުލޫމާތު އޮޅުން ފިލުވަން ބޭނުންވޭ އަލަށް ވިޔަފާރި ފަށާ ފަރާތްތަކުން. މިގޮތުން ގާތްގަނޑަކަށް މީރާ އެންގޭޖްމަންޓް މިހާ ހިސާބަށް މާލެ ސަރަހައްދުގެ އެކަނި 2291 ކުދި ވިޔަފާރިއަށް ޒިޔާރަތްކޮށް އެފަރާތްތަކަށް މައުލޫމާތު ދެވިފަވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލޭ. ހަމަ މިއަހަރު ތެރޭގަ ގެންދެވިފަހުރި ބައެއް މަސައްކަތްތައް. ދެން އޭގެ އިތުރަށް ޓެކްސް ނުދެއްކި ކުދި ވިޔަފާރިތަކަށް ފައިސާ ދެއްކުމުގެ ލުއިފަސޭހަ ގޮތްތަކެއް ހަމަޖައްސާދިނުމުގެ ގޮތުން ކޮށްފައިވާ މަސައްކަތްތައް ވެސް ހަމަ ވަރަށް ގިނަ. އެގޮތުން އިންސްޓޯލްމަންޓް ޕްލޭންގެ ކޮމިޓްމަންޓް އަދަދު 10%އަށް މިހާރު ވާނީ ކުޑަވެފަ. އަދި އާންމުކޮށް އިންސްޓޯލްމަންޓުން ދެވޭ މުއްދަތު، ދެގުނަ މުއްދަތު ދިނުމަށް މިހާރު 2 އަހަރަށް ހަމަޔަށް އެއޮތީ ސީލިން މަތިކުރެވިފަ. އެކަން ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މިހެން ގޮސް އެބަހުރި ހަމަ ވަރަށް ގިނަ ތަފްސީލުތައް. މިސާލަކަށް 10 މިލިއަނަށްވުރެ ކުޑަކޮށް އާމްދަނީ ލިބޭ ވިޔަފާރި ތަކުން އޮޑިޓް ފައިނޭންޝަލް ސްޓޭޓްމަންޓް ހުށަހަޅާކަށް މިހާރަކު ނުޖެހޭ. ހަމަ އެގޮތަށް 2 މިލިއަނަށްވުރެ ކުޑަ އާމްދަނީއެއް ލިބޭ ފަރާތްތަކަށް 5 ލައްކައަށްވުރެ ފައިދާ ބޮޑުވާނަމަ ރިޓާން ފައިލް ކުރަން ވެސް ނުޖެހޭ. އެހެންވީމަ މިކަހަލަ ބައެއް ވާހަކަތައް ހުރީ. ދެން މީގެ ތެރޭގަ ހަމަ އަޅުގަނޑު ވާހަކަ ފަށަމުން ވެސް ދެންނެވިހެން މި ކުރިއަށް އޮތް މި ދެ އަހަރަކީ ހާއްސަ ލުއިތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްވާނެ ދެ އަހަރުގެ ގޮތުގައި އޮތީ ކަނޑައަޅުއްވާފަ. އެހެންވީމަ، މި ވާހަކަ އަޅުގަނޑު ހަމަ މި ދަންނަވާލީ، ސްމޯލް މީޑިއަމް އެންޓަޕްރައިޒަސްގެ ސްޕޭސްގެ ތެރޭގަ، އެ ވާހަކައިގެ ތެރޭގަ. ދެން މިއޮތީ، ކުރިއަށް އޮތް އަހަރަކީ 2026އަކީ ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ އަހަރުގެ ގޮތުގަ ކަނޑައަޅުއްވަން ރައީސުލްޖުމްހޫރިއްޔާ އެވަނީ ނިންމަވާފަ. މީގެ މާނަޔަކީ ކޮބާތޯ؟ މީގެ މާނަޔަކީ، މި ކުރިއާ ހިލާފަށް މި އަހަރު ކަނޑައެޅުމުގެ އިތުރަށް، ވަކި ވުޒާރާތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު އޮތީ އިއްޔެގެ ކެބިނެޓަށް ފަހު މެންޑޭޓެއް ކަނޑައަޅުއްވާފަ. މިސާލަކަށް، ފިޝަރީޒް ސެކްޓަ، އެގްރިކަލްޗަރ ސެކްޓަ، ޓްރާންސްޕޯޓް، ޓެލެކޮމިއުނިކޭޝަން، އޭވިއޭޝަން، މިހެން ގޮސް ވަކި މިވެނި ސެކްޓަރެއް ދޫކޮށްލާ ގޮތަކަށް ނޫން، ހަމަ ކަލްޗަ، މި ހެރިޓޭޖް، ސްޕޯޓްސް، އެޑިއުކޭޝަން، މި ޓެކްނޮލޮޖީ އަދި މެނުފެކްޗަރިންއާ ރާއްޖޭގަ އުފެއްދިދާނެ ބާވަތްތަކާ ރާއްޖޭގަ ކުރެވިދާނެ ކަންތައްތަކުގަ، މި ކޮންމެ ވަކިވަކި ވުޒާރާތަކުން ވެސް ކީ ޕަރފޯމަންސް އިންޑިކޭޓަރސް ތަކެއް ގާއިމް ކުރަން ޖެހޭ ގޮތަށް ކަނޑައަޅުއްވާފައި އޮތީ. މި ކުރިއާ ހިލާފަށް މި މިސާލަކަށް އަހަރެއް ކަނޑައަޅުއްވާފަ، އެ އަހަރެއް ނިމޭއިރުގަ ނުވަތަ އެ އަހަރެއްގެ ކުއާޓަލީ މި ފައިނޭންޝަލީ އަދި ނޮން ފައިނޭންޝަލީ ވެސް އޯޑިޓް ވެސް ކުރެވޭ ގޮތަށް މި އަހަރު ކަނޑައަޅުއްވާ ހުންނެވީ. އެހެންވީމަ މި ނަތީޖާތަކެއް ނެރުމަށްޓަކާ މި ދައުލަތުގެ އެންމެ އިސްވެރިޔާ އަދި ހާއްސަކޮށް ސަރުކާރުން ކުރެވޭނެ ވަރަށް ބިނާކުރަނިވި މަސައްކަތަކަށް ވާނެ. ދެން މީގަ ހަމަ މި ވާހަކަ ދަންނަވާއިރު މިނޭވާގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އެނގިވަޑައިގަންނަވާނެ. މިދިޔަ، މި ނިމޭ އަހަރު ރާއްޖޭގަ މިހާތަނަށް ނުބޭއްވޭ ވަރުގެ އެކްސްޕޯއެއް އަޅުގަނޑުމެން ވާނީ މި ސަރުކާރުން ބާއްވާފަ. އެހެން އެކްސްޕޯގެ ތެރޭގަ މި ހަތަރު ފަސް ޑިސްޓްރިކްޓަކަށް ބަހާލެވިގެން ދިޔަ، އޭގެ ތެރޭގަ ޑިޖިޓަލް ޑިސްޓްރިކްޓަކާ ދެން އަނެއްކާ މި ރާއްޖޭގެ އެކި އެކި އުފެއްދުންތައް ދައްކުވާދޭ ތަފާތު އެކި އެކި ޑިސްޓްރިކްޓްތަކުގެ އިތުރަށް އެގްޒިބިޝަންއާ އަދި އެންޓަޓެއިންމަންޓާ މިހެން ގޮސް އެކި ކަންތައްތައް ހުރިއިރުގަ އެ ބައްލަވާލައްވަން ރައީސް އެހެންޏާ، މި ހަމަ ހުޅުވާދެއްވާ ވަޑައިންނަވާ އުސޫލުގެ އިތުރަށް ދެވަނަ ފަހަރު ވަޑައިންނެވި ހަމަ ބައްލަވާލައްވަން ޑީޓެއިލްކޮށް ބައްލަވަން ވަޑައިންނެވި މި ފަހަރު ހަމަ ނޫސްވެރިންނާ ބައްދަލު ކުރައްވާފަ އިއުލާން ކުރެއްވި މި އަންނަ އަހަރަކީ މާނައަކީ 2026އަކީ ރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ އަހަރު ގޮތުގަ އެމަނިކުފާނު ކަނޑައަޅުއްވާނެކަން. އެހެންވީމަ އެކަން މިހާރު އެވަނީ އިއުލާން ކުރައްވާ، އިއްޔެގެ ކެބިނެޓުގަ ވަނީ އެކަން ނިންމަވާފަ. ދެން މިއާ އެކުގަ މި ޔޫއެންޖީއޭގެ ރައީސް ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވެފަ އޮންނާނެ މި 2040އަށް ދާންވާއިރު ރާއްޖެއަކީ ހުރިހާ މާނައެއްގައި ތަރައްގީވެފަ އޮތް ގައުމެއް ގޮތުގަ ހައްދަވަން ބޭނުންފުޅު ވާހަކަ. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަންނަ އަހަރުގެ ލަނޑުދަނޑިތައް ކަނޑައަޅާއިރުގަ އިއްޔެ ކެބިނެޓުން ރައީސް ނިންމެވީ، މި ބޭސްލައިން އަހަރެއްގެ ގޮތުގަ 2026، މި އަޅުގަނޑުމެން ޕްރޮޑަކްޓިވިޓީ އިޔާއެއް ގޮތުގަ ކަނޑައަޅާއިރުގަ ކުރިއަށް އޮތް އަހަރުތަކަށް، މިސާލަކަށް 2040އާ ހަމަޔަށް ދާއިރުގަ އިޔާ އޮން އިޔާ އަހަރުން އަހަރަށް ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރު ކުރެވޭނެ މިންގަނޑުތަކަކާ މި ހަމަތަކެއް ވަޒަން ކުރަން ވާނެ އިންޑިވިޖުއަލް މިނިސްޓްރީތަކުން ވެސް. އެހެންވީމަ، އެ ޕޭސްގަ އަޅުގަނޑުމެން ކުރިއަށް ދާ މިއަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ ފަށާނެ. ރާއްޖޭގެ އަތޮޅުތަކުގެ އެބަހުރި ވަރަށް ބައިވަރު ބިންތައް ހިއްކާފަ. ގާތްގަނޑަކަށް 6000 މި ހެކްޓަރުގެ ބިން އެބަހުރި ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދީފަ ހުރި. އެއަށްވުރެސް އިތުރުވެދާނެ އިނގޭތޯ. އެހެން ހުރިއިރުގަ އެ ސަރަހައްދުތަކުގަ މިހާރު ފަސް ސަރަހައްދަކަށް އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓްގެ ގޮތުގަ ރައީސް އެވަނީ ކަނޑައަޅުއްވާފަ. ފަސް ސަރަހައްދެއް، ދެ ސަރަހައްދެއް އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ގޮތުގަ އަދި ފަސް ސަރަހައްދެއް ރީޖަނަލް އާބަން ސެންޓާސް ގޮތުގަ ކަނޑައަޅުއްވާފަ ވަނީ. އެހެންވީމަ، އެގޮތުން ކުރިއަށް ދާއިރުގަ މި ކޮންމެ އެ ސަރަހައްދުތަކެއްގަވެސް ބިނާކުރަނިވި މި ހަމައެކަނި ޓުއަރިޒަމްގެ މަސައްކަތެއް ނޫނޭ، މިސާލަކަށް ގެސްޓް ހައުސް އެޅުމެއް ނުވަތަ ހޮޓެލް ރިސޯޓްސް ހެދުން އެކަންޏެއް ނޫނޭ، އޭގެ އިތުރަށް ލައިޓް އިންޑަސްޓްރީތަކަށްވެސް ހާއްސަ ކޮންސެޝަންތަކެއް ދީގެން، ހާއްސަ ލުއިތަކެއް ދީގެން، އިނާޔަތްތަކެއް ދީގެން މަސައްކަތްތަކެއް އިންޑަސްޓްރިއަލް ލެވެލްގަ ކުރެވޭނެ ގޮތަށޭ މި އަންނަ އަހަރުގެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ. އަދި މިއާ އެއްކޮށް އެސްއެމްއީ ޑިޖިޓަލުން ދެންމެ އަޅުގަނޑަށް ހަމަ ޕްރެސްއަށް އައި މަގުމަތީގަ އަޅުގަނޑު ސާފުކޮށްލިން އެބޭފުޅުން މިހާރު ހަމަ ރައީސްގެ މި އަމާޒުތަކަށް ދިޔުމަށްޓަކާ މިހާރަށްވެސް 500 މިލިއަން ރުފިޔާގެ ލޯން މިއަންނަ އަހަރު ދޭ ގޮތަށް މި ކަނޑައަޅުއްވާފަ ވަނީ. މިވެސް ހަމަ ކުދި ވިޔަފާރިތަކަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު އުއްމީދީ ވާހަކަފުޅުތަކެއް. އެހެންވީމަ މި ވާހަކަތަކުގެ މި ފެށުމުގެ ގޮތުން އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަތަކަށް ކޮންމެސް ވަރެއްގެ މި އެއްޗެއް ދަންނަވާލާފައި ތިބޭފުޅުންގެ ސުވާލުތައް އަޅުގަނޑު ނަގާނީ. ދެން މީގެ އިތުރަށް އެނގިވަޑައިގަންނަވާނެ 1 ޖެނުއަރީ، 2025 ވަނަ އަހަރު އެއީ މި އަހަރު، ޗައިނާއާ އެއްކޮށް ފްރީ ޓްރޭޑް މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއްގައި ސޮއި ކުރެވި، މިހާ ހިސާބަށް ގާތްގަނޑަކަށް ހަމައެކަނި މި ޗައިނާ ރާއްޖޭގެ ވިޔަފާރި ގްރޯތަށް ބެއްޔަސް 9% އިންކްރީޒެއް އައިސް ވަނީ. އެކަން ފާހަގަކޮށްލަން އަޅުގަނޑު ހަމަ. ދެން މިހެން ގޮސް ބައިވަރު މަސައްކަތްތައް އެބަ ކުރެވޭ އެހެން ގައުމުތަކާ އެއްކޮށް ވެސް. އެހެން އަޅުގަނޑު ހަމަ މާގިނަ ވާހަކަތަކެއް އިތުރަށް ނުދައްކާ އަޅުގަނޑު ތިބޭފުޅުންގެ ސުވާލަށް ހުޅުވާލާނަން މިވަގުތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނަން ވިދާޅުވެދެއްވުން. އަޅުގަނޑު ސޭމިން ޓީއެންއެމް އިނގޭތަ މި؟ ސީއެންއެމް. ޓީއެންއެމް. އަނެއް މި ޖުމްހޫރީ މައިދާން ސަރަހައްދުގަ ހުރި އެސްއެމްއީ ހަބް ބަންދު ކުރެވިފަ ދެއްތޯ ވަނީ މިހާރު. ދެން އެތާގަ ވިޔަފާރި ކުރި ކުދި ވިޔަފާރިތަކުގެ ތަކަށް އެއްވެސް ކަހަލަ ހައްލެއް ނޫނިޔާ ހުއްޓިފަ ދެއްތޯ ވަނީ މިހާރު އެތަން. ދެން އެހެންވީމަ އަނެއް އެމީހުންނަށް އިތުރު ތަނެއް ވިޔަފާރި ކުރަން ހޯދާދެވިފަތޯއޭ ވަނީ ނޫނިޔާ ނޫންތޯއޭ ވަނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި އެތާނގަ މިހާރު މި އެ ސަރަހައްދުގަ، މިހާރު އެހެރީ ޑިވެލޮޕްމަންޓް ބޭންކުގެ މަސައްކަތް ފެށިފަ. ދެން، އެ މަސައްކަތް ހަމަ އެދަނީ ކުރިއަށް އިނގޭތޯ. ދެން އެތަނުގަ އަޅުގަނޑު ހަނދާންވަނީ ހަތަރު ވިޔަފާރި ކުރާ ހަތަރު ފަރާތެއްގެ މި މައްސަލައެއް އައީ އިނގޭތޯ. ދެން އެތަން މި އަޅުގަނޑުމެންނަށް ސަރުކާރު ހަވާލުވިއިރުގަ އެތަން ދީފަ ހުރީ ވަރަށް ބޮޑަށް ގެއްލުން ވާ ގޮތަށް އިނގޭތޯ. މި އެ ފިގާސްތައް ސީދާ އަޅުގަނޑު އަތުގަ މިވަގުތު ނެތް ނަމަވެސް، އެސްޓީއޯއަށް މި މާނައަކީ އެތަނުގެ ބިމު ކުލި ވެސް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ އަދަދުގެ ހަމަ މި ވަރަށް، ވަރަށް ބޮޑު އެއްޗެއް ރިކަވާ ވެސް ނުވެ އޮތީ. ދެން އެހެން ވެސް ވުމާ އެއްކޮށް އަދި އެތަނުގެ ވިޔަފާރި ކުރާ ފަރާތްތަކާ ވެސް ހަމަ ދެތިން ފަހަރު އަޅުގަނޑުމެން ހަމަ ވާހަކަ ވެސް ދައްކާ އެންގޭޖް ވަމުން ގޮއްސަ މިހާރު އެތަނުން އަޅުގަނޑުމެންނާ ވާހަކަ ދެކެވޭ ފަރާތްތަކަށް ހަމަ ބީސީސީން ހަމަ މަސައްކަތް ކޮށްދެއްވާ ގޮތްތަކެއް ހަމަޖައްސަދޭން. ދެން އޭގެން އެއްވެސް ފަރާތަކަށް މި އިރާދަކުރެއްވިޔާ މި ގެއްލުމެއް ވާނެ ގޮތަކަށް ސަރުކާރުގެ މަސައްކަތެއް ނުކުރާނެ. ދެން އޭގެ މިސާލެއް މި އޮތެންޓިކް މޯލްޑިވްސްގެ ވެސް އެބައުޅޭ 400 މި ވެންޑަރުން ގާތްގަނޑަކަށް 400އެއްހާ ވެންޑަރުން އުޅޭ އިހަށްދުވަހު އަޅުގަނޑުމެން އަލީބާބާއާ އެއްކޮށް އެ ފަރާތްތަކެއް ވެސް ވިޔަފާރި ކުރެވޭ ގޮތް މި ހެދީ. އެހެން ގޮސް އެކި ހަމަ މިދެންނެވިހެން މި ކުދި ލޯންތަކާ އަދި ކުދި ވިޔަފާރިތަކާ އެކި އެކި ޕްރޮގްރާމްތައް ވެސް މިހިރީ ހަމަ ބިޒްނަސް ސަޕޯޓް ދިނުމުގެ ގޮތުން އިނގޭތޯ. ތެންކް ޔޫ. އަން ޝެރީން ހާލި ނިއުސްގެ ފަރާތުން އިނގޭތޯ. ހާލި. ހާލި ނިއުސް. ޔާ. އަނގު ސުވާލަކީ، އައިހަން ޕްރޮޖެކްޓް މި ސަރުކާރުން ކުރިއަށް ގެންދަވާނެތޯ؟ ކޮން ޕްރޮޖެކްޓް؟ އައިހަން. އައިހަން ޕްރޮޑަކްޓް. އައިހަން ނެތް. އާދެ. ތި ވިދާޅުވަނީ އައި ހެވަންތޯ؟ އާދެ. ދެން، ކުރިއަށް ގެންދަން ރާވާފަ ވާނަމަ ކޮބާތޯ ތަފްސީލްތަކަކީ؟ މިހާރު މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާ އޮތީ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭ ގެ ގޮތުގަ އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓެއް، އިހަވަންދިއްޕޮޅު ކުރިއަށް ގެންދަން. އެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އަޅުގަނޑު ޝިފްނާ އިނގޭތޯ ޕީއެސްއެމް ނިއުސްއިން. ވަޒީރު ވިދާޅުވެއްޖެ މި އަންނަ އަހަރު 2026 ވަނަ އަހަރު ވެގެން ދާނީ ރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ އަހަރަށް ކަމަށް. ދެން، މި ކޮބާތޯ އުފެއްދުންތެރިކަމުގެ އިންސައްތަ ކިހާވަރަކަށް އިތުރުވާނެ ކަމަށްތޯ މިހާރު މި އަންދާޒާ ކުރެވެނީ؟ ދެން، މިހާރު ސަރުކާރުން އެބަވޭ ކަނޑައަޅާފަ މި އަސާސީ ކާބޯތަކެތީގެ ލިސްޓަށް 23 ބާވަތެއް. ދެން، މި ރަމްޟާން މަސް މިއޮތީ ވަރަށް ގާތްވެފަ. ކޮބާތޯ ރަމްޟާން މަހަށް މި ވަމުންދާ ތައްޔާރީތަކީ އަދި އަސާސީ ކާބޯތަކެތީގެ ބާވަތްތަކަށް، މި އިތުރުކުރި 23 ބާވަތުގެ އަގު އެވަރުގަ ހިފެހެއްޓޭނެތޯ އަދި މި އާއްމުންނަށް މި ތަކެތި، މި ދަތިނުވެ ލިބޭނެކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ އޮތީ އަދި މި ކަމަށް ކުރެވެމުންދާ މަސައްކަތްތަކީ ކޮބާތޯ؟ އަޅުން ފައްޓާނަން ފަހު ތި ވިދާޅުވި ވާހަކަފުޅު. އެނގިވަޑައިގަންނަވާނެ މީ ހަމަ، ރަމްޟާން މަސް ފެށެން 60 ދުވަހަށް ވަރަށް ގާތްވެދާނެ މިހާރު ހަމަ ގައިމުވެސް ދެއްތޯ؟ ވަރަށް ކައިރިވެފަ މި އޮތީ. އޮތްއިރުގަ މިދިޔަ، ދެ ރަމްޟާން މަސް ނިމިގެން ދިޔައިރުގައި ހަމަ ސަރުކާރުން ރައީސް ވެރިކަމަށް ހަވާލުވެވަޑައިގެންނެވި ހިސާބުން ފެށިގެން ވަރަށް ބޮޑު އިސްކަމެއް ދިން އަސާސީ ކާބޯތަކެތި ލިބޭނެކަން ކަށަވަރު ކުރުމަށް އަދި، ލުއި ގޮތެއްގަ ފޯރުކޮށްދިނުން. އިރާދަކުރެއްވިއްޔާ މި ޖެނުއިންކޮށް އޭގެ ކުރީ ރަމްޟާން މަސްތަކާ ކޮމްޕެއާ ކުރާއިރުގަ ނިމިގެން މިދިޔަ ދެ ރަމްޟާން މަހަކީ އަގުތައް ކުޑަ ދެ ރަމްޟާން މަސް. އޭގެ ކުރިއާ އަޅާ ބަލާއިރުގަ ތިބޭފުޅުން ބައްލަވައިފިއްޔާ އެނގިވަޑައިގަންނަވާނެ ހަމަ. އެ ވާހަކަ އަޅުގަނޑު ހަމަ ފުރަތަމަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން. ދެވަނަ ކަމެއް ގޮތުގަ މި ދުނިޔޭގެ އެކި އެކި ބޮޑެތި ބާޒާރުތަކަށް އައި ބޮޑެތި ލޮޅުންތަކެއް އައި މި އަހަރުގެ ކުރީކޮޅު. އިނގޭތޯ؟ ހާއްސަކޮށް ޔޫއެސްގެ މި ޓެރިފްގެ ރެޖީމަށް ގެނައި ބޮޑެތި ހަމަ ކުއްލި ބަދަލުތަކާ އެއްކޮށް މުޅި ދުނިޔޭގެ މުދާ އުފުލުމާ، މުދާ ގެނައުމާ، ލޮޖިސްޓިކްސްގެ ދާއިރާގެ ހިމެނިގެން ދިޔަ ހުރިހާ ކަމެއްގެ ތެރެއަށް ވަރަށް ބޮޑު އަންސާޓިނިޓީއެއް އައި. ބުނަން ވެސް ނޭނގޭ ވަރުގެ ބޮޑު ލޮޅުމެއް އައި. އޭގެ އިމްޕެކްޓު ދިވެހިރާއްޖެއަށް ވެސް ކުރާނެ. އަދި އޭގެ ކުރިއަށް އަޅުގަނޑު ބަލާލިން، އަޅުގަނޑު އެބަހުރި ހަމަ، ޕްރިންޓެޑް ޑޮކިއުމަންޓްސް މިދިޔަ ސަރުކާރުތަކުގެ އަގުތައް، މި އެކި އަގުތައް ބޮޑުވާތީ، މި އޭރުގެ އިދިކޮޅު ފަރާތްތަކުން ދައްކާފަ ހުރި ވާހަކަތައް ވެސް. އަދި އޭރުގެ ސަރުކާރު ތިއްބެވި ބޭފުޅުން ދެއްވާފަ ހުރި ޖަވާބުތައް ވެސް. އިނގޭތޯ؟ އަޅާ ކޮމްޕެއާ ކުރާއިރުގަ މިހާރު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ބޮޑެތި ކުރިއެރުންތަކެއް އެބަ ލިބޭ. މިސާލަކަށް، 23 ބާވަތް ރައީސުލްޖުމްހޫރިއްޔާ ފުރަތަމަ ފަހަރަށް މި ކަނޑައެޅުއްވީ، އަސާސީ ބާވަތްތަކުގެ ގޮތުގަ. 23 ބާވަތް. އިނގޭތޯ؟ މީގެ ކުރިން އިންނަނީ ތިން ބާވަތް. އެއީ ހަނޑޫ، ހަކުރު، ފުށް އެކަނި. އެއީ ގާތްގަނޑަކަށް 60އަކަށް އަހަރު، 40އަކަށް އަހަރު ހަމަ ގައިމުވެސް 60އަކަށް އަހަރު ވެއްޖެ އެގޮތަށް އެކަން ބަދަލު ނުކޮށް އިންނަތާ. އެހެންވެ، ކެބިނެޓުގެ މަޝްވަރާ ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމެވީ، އެ ބޭނުންފުޅެއް އެ އަދަދު މިހާރުގެ ގޭބިސީއެއްގެ ރިކުއަރމަންޓަށް ބަލާ އެންމެ އަސާސީ މިންގަނޑަށް ގެންނަ. އެ ގޮތުން އެމަނިކުފާނު ނިންމެވި ނިންމެވުމަކީ، 10 ބާވަތެއްގެ މި ތަރުކާރީ، 10 ބާވަތެއްގެ މޭވާ އަދި އިތުރު ތިން ބާވަތެއްގެ ކާނާ ހިމެނޭ ގޮތަށް 23 ބާވަތެއް އަސާސީ މުދަލުގެ ގޮތުގަ ކަނޑައަޅާފަ، އޮންނަން ވާނެ ކަމަށް އެގޮތަށް ނިންމަވާފަ އޮތީ. ދެން އެކަން ތަންފީޒު ކުރުމަށް، ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން ހަވާލު ކުރެވިފައި ވަނީ. އެއީ ހަމަ ރައްޔިތުންނަށް މިކަން ކޮށްދިނުމަށްޓަކާ އެންމެ ލާއިގު ކޮމްޕެނީ އެއީ. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތުން މި އެސްޓީއޯ އިން ގެންދަނީ އެކަން މިހާރު ކުރަމުން. އިރާދަ ކުރެއްވިއްޔާ މިދެންނެވި 23 ބާވަތް. ވަރަށް ހަމަ ޕޮއިންޓް މި ވަރަށް ކުޑަކުޑަ ޕަސެންޓެއްގެ ތަފާތު މި ނާންނަ ކަމެއް ނޭނގެ. އެހެން ނަމަވެސް، ވަރަށް ބޮޑަށް މި މައްސަލަ ހައްލުވެފަ އޮތީ މިހާރު. ލިބޭނެކަން ކަށަވަރުވެގެން އެދިޔައީ. އެއީ ފެށިގެން އަދި އަޅުގަނޑަށް ހީވަނީ ވަރަށް ކުޑަ ދުވަސްކޮޅެއްހެން މިވީ. އެއާ އެކުގަ މިހާރު ރައީސް ނިންމަވާފަ ވަނީ 3000ން މަތީގެ އާބާދީތަކަށް، މި ހަމަ މި އެސްޓީއޯގެ މި ދެންނެވި 23 ބާވަތް ޑައިރެކްޓްކޮށް ލިބޭނެ ގޮތް މި ކަށަވަރު ކޮށްދިނުމަށް އަދި 3000ން ދަށުގެ އާބާދީތަކުގެ އޭޖެންޓުން މެދުވެރިކޮށް މި 23 ބާވަތް ލިބޭނެކަން ޔަގީން ކުރުން. އެ މަސައްކަތް މިހާރު އެސްޓީއޯއާ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑާ އެއްކޮށް ކުރިއަށް މިގެންދަނީ. އެ މަސައްކަތް އެބަދޭ ބާރަށް ހަމަ. ދެން އަނެއްކާ އޭގެ އިތުރަށް މި މާލޭގަ މިހާރު މި އަތޮޅު ފިހާރަތަކާ ދިމާލުގަ، މި އެސްޓީއޯގެ ސެންޓަރެއް، ހޯލްސޭލް ސެންޓަރެއް ވަނީ ގާއިމްކޮށްފަ. އެ ހަމަ ހޯލްސޭލްކޮށް މި 23 ބާވަތް ލިބޭނެކަން ކަށަވަރު ކުރުމަށްޓަކާ އަދި ރަމްޟާން މަސް އަންނައިރު އިރާދަކުރެއްވިޔާ ހުޅުމާލޭގެ ހަމަ ވަސީލަތްތައް ގާއިމްވެގެންދާނެ. ދެން މީގެ އިތުރަށް ރާއްޖޭގެ ސިޓީތަކުގަ އައްޑޫ، ކުޅުދުއްފުށި، ތިނަދޫ ކަހަލަ ބޮޑެތި އާބާދީތަކުގެ ހަމަ އެސްޓީއޯގެ ސެންޓަރުތައް ހަދައިގެން މި ސާމާނު ލިބޭ ގޮތަށް މަސައްކަތްތައް ކުރަމުން އެގެންދަނީ. ދެން މީގެ އިތުރަށް މި އެސެންޝަލް ކޮމޯޑިޓީ ޕްރައިސް އިންޑެކްސްއެއް، ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ ގާއިމް ކުރެ މިވަނީ މި ގާތްގަނޑަކަށް މި އަހަރުގެ ސެޕްޓެމްބަރު މަހުން ފެށިގެން. ސެޕްޓެމްބަރު އައިރުގަ ޖުލައި މަހު، މިސާލަކަށް، މަންތު އޮން މަންތު ނުވަތަ މަހުން މަހަށް އަގު ބޮޑުވަމުން ދިޔަ ނިސްބަތަށް ބަލާއިރު މިދެންނެވި އަސާސީ ބާވަތްތައް މި ކޮމްޕެއާ ކުރާކަމަށް ވަންޏާ އޮކްޓޫބަރާ ނޮވެމްބަރުގެ ނިޔަލަށް ގާތްގަނޑަކަށް އެ އަދަދުތައް މިވަނީ ވަރަށް ބޮޑުތަނުން ތިރިކުރެވިފަ. އަޅުގަނޑުމެން ހަމައެކަނި ބުނާ ވާހަކައެއް ނޫން މީ. ނެޝަނަލް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްގެ ޑޭޓާ އެހެރީ އެސެންޝަލް ކޮމޯޑިޓީ ޕްރައިސް އިންޑެކްސްއެއް ގާއިމް ކޮށްފަ އެބޭފުޅުން ޕަބްލިޝް ކޮށްފަ އެހެރީ. އެހެން މީގެ ނަތީޖާ ހެޔޮކޮށް އެ އަންނަނީ. އިނގޭތޯ ރަމްޟާން މަހަށް ހާއްސަ ކަންތައްތަކެއް ވެސް މިދަނީ ކުރަމުން. ދެން އެނގިވަޑައިގަންނަވާނެ މިހާރު މާލޭގެ މި ވިޔަފާރި ބަނދަރާ ދިމާލުގަ މަގު ވެސް އެވަނީ ވަރަށް ބޮޑަށް ހަމަ މިހާރު އެއްބައި ވަރަށް ބޮޑަށް ވަރަށް ކޮންވީނިއަންޓުކޮށް އެއޮތީ ރައީސް ހައްދަވާފަ، ހަމަ ސްޕެޝަލް ޕްރޮޖެކްޓެއް އެސައިންމަންޓެއް ގޮތުގަ އަނެއްބައި ވެސް އެ މަސައްކަތް މިހާރު ދަނީ ކުރިއަށް. ދެން މިހާރު މެއިން ޖެޓީއާ ދިމާލުން ވެސް ހަމަ ބޯޓް ފަހަރަށް އަޅުގަނޑަށް ހީވާ ގޮތުގަ މިހާރު އޮތީ އެ ބަދަލު ގެނެސްދެއްވާ މުދާ ވެސް ހަމަ ރަމްޟާން މަހަށް ފަސޭހަކަމާއެކު އަރުވާ ބޭލޭނެ ގޮތަށް އިންތިޒާމްތަކެއް ހަމަޖެހިފަ. ދެން އޭގެ އިތުރަށް ދެންމެ ތި ވިދާޅުވި އަނެއް ސުވާލަކީ، ދެވަނަ ސުވާލަކީ ކޮބައިތޯ؟ އާދެ، އުފެއްދުންތެރިކަމުގެ އަހަރުގެ މި ރޭޝިއޯ ނުވަތަ ގްރޯތު ވަޒަން ކުރާނެ ގޮތް ދެއްތޯ؟ މިހާރު މިއަހަރަށް ޖުމްލަ އޯވަރޯލް ރާއްޖޭގެ ކުރިއެރުން މީނީ 5.44%ގެ އިޤްތިޞާދީ ކުރިއެރުން މީދީ. އިންއިރުގަ މި ރާއްޖޭގެ ޖީޑީޕީއަކީ ގާތްގަނޑަކަށް މި ޔޫއެސް ޑޮލަރއިން ކިޔާކަމަށްވަންޏާ 7.58 ބިލިއަން ޑޮލަރ ގާތްގަނޑަކަށް މިއުޅެނީ. އިނގޭތޯ؟ ދެން އެ ރޭންޖް ވޭރީ ވާނެ. މި އެ އަދަދު ވޭރީ ވާނެ، މާފު ކުރައްވާ. މި 2040އާ ހަމަޔަށް ދާންވާއިރުގަ ހުރިހާ މާނައެއްގަ ތަރައްގީވެފައި ގައުމެއްގެ ގޮތުގަ ރާއްޖެ ކަނޑައަޅުއްވާ ބޭނުންފުޅުވާ އެ އަމާޒު ރައީސް އޮތީ ސެޓް ކުރައްވާ. އެހެންވީމަ އޭގެ މާނަޔަކީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތް އަޅުގަނޑުމެން ޖެހޭ އިތުރު ކުރަން. ޓުއަރިޒަމް ނޫން ސިނާއަތްތަކަށްވެސް ހަމަ އިސްކަން ދޭންޖެހޭ. އަދި މީގެ ކުރިޔާ ހިލާފަށް އެ ސިނާއަތްތަކުގެ ވަކިވަކި ޓާގެޓެޑް މަސައްކަތްތަކެއް ކުރެވެން ޖެހޭ. އިނގޭތޯ؟ މިގޮތުން ކުރާނެ ގޮތްތައްވެސް އެވަނީ ކަނޑައަޅުއްވާ. އެއީ، ކީ ޕަރފޯމަންސް އިންޑިކޭޓާސްތަކެއް. މިސާލަކަށް ފިޝަރީޒް ސެކްޓާ ކަމަށް ވަންޏާ، ފިޝަރީޒް މިނިސްޓަރ ވިދާޅުވާނެ، އޭގެ ތެރޭގަ ތިމަންނަމެންނަށް މިހާރު ޖީޑީޕީގެ އުފެއްދުންތެރިކަމަށް ކޮންޓްރިބިއުޓް ކުރެވެނީ މިވަރޭ. އެހެން މިއަންނަ އަހަރު ނިމެންވާއިރު އިރާދަކުރެވޭ މިއިން ޕަސެންޓެއް އިތުރު ކުރާނެ. މިއޮތީ އެ މަގުން ހިނގާނެ ގޮތް. ހަމަ އެގޮތަށް ފިޝަރީޒްގެ އިތުރަށް މި ދެން ހުރި ހުރިހާ ސެކްޓަރުތަކުން ވެސް ޓުއަރިޒަމްގެ މިހާރު 2.2 މިލިއަން އަޅުގަނޑަށް ހީވަނީ އެރައިވަލް ރާއްޖެ އައިސް. އަދި އާ ޓާމިނަލް އެއޮތީ މި ހުޅުވިގެން ގޮސް މިހާރު ގާތްގަނޑަކަށް ބޮޑެތި ހަމަ ރާއްޖެއަށް އަންނަ ހުރިހާ ވައިޑް ބޮޑީޑް މަތިންދާ ބޯޓްތަކެއް މި އެހެރި ހަމަ މި އެރޯ ބްރިޖުން އަރާ ފޭބޭނެ އިންތިޒާމްތައް އެވަނީ ސީޒަންއަށް ސެޓްވެގެން ގޮސް އެމްއޭސީއެލް އެ މަސައްކަތް ވަރަށް އެފިޝަންޓްކޮށް ކުރައްވަމުން ގެންދަނީ. ރައީސް ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވި މައްސަލައެއް އެއީ ޓާމިނަލްގެ މައްސަލަޔަކީ. އެހެން ވަރަށް ބޮޑެތި ކަންތަކުން ފެށިގެން ގޮސް ވަރަށް ކުދިކުދި ވިޔަފާރިއާ ހަމަޔަށްވެސް މިހިރީ ހަމަ އެ މަގުން ހިނގުމަށްޓަކާ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ގޮތްތަކެއް ހަމަޖެހިގެން ގޮސް. މީގެ އިތުރުން އެސްއީޒެޑްގެ ތެރޭގައި ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ހާއްސަ މަސައްކަތްތަކުގެ ތެރެއަށް ހާއްސަ މަސައްކަތެއް ގޮތުގަ ޓައުންޝިޕް ޑިވެލޮޕްމަންޓް ވެސް މިވަނީ ގެނެވިފަ. އަދި އޭގެ މި އެއްބަސްވުމުގަ ސޮއިކުރެވި މިހާރު ދެން ކުރިއަށް ގެންދަން ޖެހޭ އެހެން މަސައްކަތެއް އެދަނީ ކުރިއަށް. އެހެންވީމަ، މި ގްރޯތް މި މިސާލަކަށް މި 7.5 ބިލިއަން ޑޮލަރުން ކިޔާ ކަމަށް ވަންޏާ، އެ އަދަދު މި ނުވަތަ ޖީޑީޕީ ޕާ ކެޕިޓާ މިހާރު 11 1300 ނުވަނީ 12 ވަރަކަށް ހާސް އެމެރިކާ ޑޮލަރުގެ މި އަދަދު އަޅުގަނޑުމެންގެ އަންދާޒާއަކީ 25,000 އެމެރިކާ ޑޮލަރަށް 2040 ހަމަޔަށް ދާންވާއިރު، ކުޑަމިނުން ދާން ޖެހޭ ކަމަށް. ދެން ސީދާ ސެޓް ރޫލެއް ނީނދޭ ކަންނޭނގެ މީގަ. ކޮބާކަން މިދެންނެވި އިޤްތިޞާދީ ވެލިއުއަށް ބަލާ ތަރައްގީވެފަ އިންނަ ގައުމެއްގަ އިންނަ ސީދާ ޑެފިނިޓްކޮށް އެއްވެސް ތިއަރީއެއްގަ ބުނާހެނެއް ހިއެއްނުވޭ. އެހެންނަމަވެސް ހިއުމަން ޑިވެލޮޕްމަންޓް އިންޑެކްސްއާ، އެމްޕްލޯއިމަންޓަށް މިގެންނަ ބަދަލުތަކާ، ރާއްޖޭގެ ސޯޝިއޯ އިކޮނޮމިކް ބެލެންސް މި ވަޒަން ކުރާ ގޮތާ، މި ލައިފް އެކްސްޕެކްޓެންސީ، މި އިންފެންޓް މޯޓާލިޓީ މިހެން ގޮސް ހުރޭ ވަރަށް ގިނަ ވަޒަން ކުރާ މިންގަނޑުތަކެއް ޔޫއެން ޑިވެލޮޕްމަންޓުގެ އެޖެންޑާގެ ތެރޭގައި އަދި އެހެން އިންޓަނޭޝަނަލް އެކި އެކި ޑިކްލަރޭޝަންތަކުގެ ތެރޭގައި މި ހުރިހާ އަމާޒަކަށް ދެވޭ ގޮތަށް މަސައްކަތްތައް ހަމަ އުފެއްދުންތެރިކަން ވެސް ވަޒަން ވެގެން ދާނެ. އިނގޭތޯ؟ އެހެން އެމަގުން ހިނގާނެ އިރާދަކުރެއްވިޔާ 2026 ވަނަ އަހަރު ވެސް. ދެން ރާއްޖޭގެ ހަމަ ކޮންމެ އަތޮޅެއްގަ ކޮންމެ ސަރަހައްދެއްގަ މި ހަމަ އެކްސްޕޯއެއް ތައްޔާރުވުމަށްޓަކައި ބީސީސީން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަންނަ އަހަރު ކުރާނެ. މީގެ އިތުރަށް އެސްއެމްއީ ޑިޖިޓަލް ލޯން ވަނީ 500 މިލިއަން ރުފިޔާގެ ގާތްގަނޑަކަށް ހަމަ ލޯން ވެސް އެބޭފުޅުން ވެސް ދޫކުރައްވާނެ ކަމަށް ވިދާޅުވެފަ ކުދި ވިޔަފާރިތަކަށް. އަދި އޭގެ އިތުރަށް މިހާ ހިސާބަށް ދެވުނު ލޯނުތައް އަނެއްކާވެސް އަޅުގަނޑު ހަމަ މި ހަމަ ރިޕީޓް ވެސް ކޮށްލަފާނަން އިނގޭތޯ. މި މަޑުކޮށްލެއްވިއްޖެ. މި 349 މިލިއަން ރުފިޔާ އެވަނީ 595 ވިޔަފާރިއަކަށް ދެވިފައި. އަދި އޭގެ އިތުރަށް މި ޕޭމަންޓްސްގެ ގޮތުގަ ގާތްގަނޑަކަށް ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑު ފަށަމުން ދެންނެވިހެން ރިޕީޓް ކޮށްލާނަން ކޭޝް 13 ބިލިއަން، އެއީ ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން 13 ބިލިއަން ރުފިޔާއެއްގެ ޕޭމަންޓް ހެދިފަ ހުރިއިރުގަ، އެކި އެކި ވެންޑަރުންނަށް ހެދިފަ ހުރިއިރުގަ، 5 ބިލިއަންއަކީ ހަމަ ސީދާ ކުދި ވިޔަފާރިތަކަށް ހެދިފަ ހުރި ޕޭމަންޓްތައް. އިނގޭތޯ؟ ދެން މިދިޔަ ކޮންމެސް ހިސާބަކުން ހަމަ ނިމިދިޔަ ސަރުކާރޭ ބުނަން ޖެހޭނެ އިނގޭތޯ؟ އެއީ ވަރަށް ބޮޑެތި ކެހި ދީފަ އެބަހުރި ކުދި ވިޔަފާރިތަކަށް. އެއީ މި ތަންތާގަ މި މަސައްކަތް އެމީހުން ލައްވާ ފައްޓުވާފަ، ޕޭމަންޓު ނުދީ ސަރުކާރުން ހުރި ކަންތައްތައް ކޮށްފަ މިހާކަށް ވަރަށް ބުނެލާފަ ނިންމާދިޔަކަންނޭ ރަނގަޅުވާނެ. ވަރަށް ގިނަ މީހުންނަށް ހުރި އެއްކަލަ ތަންތާ ވަށާފާރު ރާނާފަ ކޮންޓްރެކްޓު ގޮސް ސޮއިކޮށްފަ ދެން ޕޭމަންޓު ދޭން ޖެހުނީމަ އޭރުގެ ފިނޭންސް މިނިސްޓްރީން ބަހެއް ނުބުނެ އެ މުޅިން އެހެން ކަމަކާ އުޅުއްވާފަ ހުރި. އިތުރު ސުވާލެއް އެބަތޯ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އާމަން އިނގޭތޯ އަދަދު ނޫހުން. މި ފުރަތަމަ ސުވާލު ގޮތުގަ މިނިސްޓަރ މި އަހަރުގެ ތަންކޮޅެއް ކުރީކޮޅުގަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ މިތަނުގަ ނޫސްވެރިޔަކު ސުވާލު ކުރި މި ޑިއުޓީ ޕްރޮޖެކްޝަންސްއާ އެއްވަރަށް އާމްދަނީ ނުލިބެނީ ކޮން ސަބަބަކާ ހުރެތޯ. ދެން އޭރު މިނިސްޓަރ ވިދާޅުވީ ނޫސްވެރިންނަށް ވެސް ދިރާސާ ކޮށްލީމަ ފެންނާނެ ކަމަށް. އަހަރު ނިމިގެން އައިއިރުގަ އިކޮނޮމިކް މިނިސްޓްރީއަށް އެނގިއްޖެތޯ މި 1.6 ބިލިއަން ރުފިޔާއިން ޑިއުޓީ އާމްދަނީގެ ޕްރޮޖެކްޝަންސްތައް ކައްސާލައިގެން މިދިޔައީ ކީއްވެގެންތޯ؟ އަދި އޭރު މި ރެއިސް ކުރި އިޝޫތައް އެ މިސާލަކަށް ޗައިނާ އެފްޓީއޭއާ މި ދުންފަތުގެ މި ރޭޓުތައް، ޓެކްސް ރޭޓުތައް ބޮޑުކުރުމަށް، މާފުކުރައްވާ، ޑިއުޓީ ރޭޓްތައް ބޮޑުކުރުމާ ގުޅިގެން އައި އިމްޕެކްޓެއް ކަމަށް މިހާރު ގަބޫލު ކުރައްވަންތޯ ނޫނީ އެ ގަބޫލު ނުކުރައްވާނަމަ ކޮން ސަބަބަކާ ހުރެތޯ އެހާ ބޮޑު އަދަދަކުން މި ޕްރޮޖެކްޝަންސްތަކާ އެއްވަރަށް ޑިއުޓީ އާމްދަނީ މި ނުލިބޭނެ ކަމަށް ލަފާކުރެއްވި މިނިސްޓަރު؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނިމުނީތޯ؟ އަޅުގަނޑު އިތުރު ސުވާލު ބަރެކުން އަރިފާން ޖަވާބު ދެއްވި. މި ސުވާލުތައް ކޮށްލަދެއްވަމީ. އިތުރު ސުވާލެއްގެ ގޮތުގަ ހަނިމާދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓު ހުޅުވިގެން ގޮއްސި ދެއްތޯ. ދެން އަޅުމެންނަކަށް އަދިވެސް ނުފެނޭ އަދި ބައެއް ނޫސްތަކުން ވެސް ރިޕޯޓް ކޮށްފައި އެބަހުރި މި އިންޓަނޭޝަނަލް ދަތުރުތަކެއް ނުވެ ފަށޭ. ދެން ކޮބާތޯ އަސްލު މިގޮތަށް ހުރި އެސެޓްތަކުގެ އެންމެ ރަނގަޅު ބޭނުން ކުރަން ވެގެން ތި އުފެއްދުންތެރިކަމުގެ ވާހަކަ މަނިކުފާނު ދެންމެ ދައްކަވައިފި. ދެން މިހާރު ހުރި އެސެޓްތަކުގެ އެންމެ ރަނގަޅު ބޭނުން ކުރަން ކޮބާތޯ ސަރުކާރުގެ އޮތް ޕްލޭނަކީ؟ ދެން ބަންކަރިން، 400 މިލިއަން ޑޮލަރުގެ ޕޮޓެންޝަލްއެއް އޮތް އިންޑަސްޓްރީއެއް ކަމަށް ދިވެހިރާއްޖެ މަނިކުފާނު ވިދާޅުވި. ކީއްވެގެންތޯ މި ތި ދެންނެވި ގޭޓްވޭ ޑިވެލޮޕް ކުރަން ސަރުކާރުގެ މާ ފޯކަސްއެއް ނައިސްގެން މިއުޅެނީ ތި އުފެއްދުންތެރިކަމާ އަދި ޑައިވަރސިފިކޭޝަން މަސައްކަތުގެ ތެރެއިން؟ ޝުކުރިއްޔާ. ތެންކް ޔޫ. އާދެ، މި އަދަދު ނޫހު ދެއްތޯ؟ އަދަދު ދެއްތޯ؟ އަދަދުން ހަމަ އިންޓަނޭޝަނަލް ބަންކަރިންނަށް ތި ދެއްވާ ސަމާލުކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ތިބޭފުޅުންގެ ހަމަ ސުވާލުތަކަކީ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރުމުގައި ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް އިނގޭތޯ. އެހެންވީމަ ވަކިން ހާއްސަކޮށް އަދަދު ނޫހުން ތި ބަހައްޓަވާ ޝައުގުވެރިކަމަށްޓަކާ ހަމަ ބަންކަރިންގެ މި މަސައްކަތަށްޓަކާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާފަ. އަޅުގަނޑު ހަމަ އަނެއްކާވެސް އޭގެ ބަންކަރިންގެ ހިދްމަތް ފެށުނީ 2026 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު. އިނގޭތޯ؟ ގާތްގަނޑަކަށް އަހަރަކާ ކުޑަ ދުވަސްކޮޅެއް ތެރޭ އަޅުގަނޑު މި 28 އޮކްޓޫބަރުގަ މަޖިލީހުގަ ވާހަކަ ދައްކަމުން އަޅުގަނޑު އެ މަޖިލީހާ އެ ދުވަހާ ހަމަޔަށް، 28 އޮކްޓޫބަރާ ހަމަޔަށް ދެންނެވިން 192 މިލިއަން، 1,49,939 ރުފިޔާގެ އާމްދަނީއަކާއި، ޓެކުހުގެ ގޮތުގަ 17 މިލިއަން ރުފިޔާ ލިބިފަވާ ވާހަކަ އެ ދުވަހު. އޭގެ ފަހުން މިއަދު މި ވާހަކަ ދައްކާއިރު، އަޅުގަނޑަށް އަންދާޒާ ކޮށްލެވުނު ހަމަ މި ސުވާލު އައިސްފާނެ ކަމަށް. އިނގޭތޯ، އެހެން އަޅުގަނޑު ހަމަ އަދަދުވެސް ބަލާލާ މި އެސްޓީއޯ ވާހަކަ ދައްކާފަ. 282 މިލިއަން 1,05,591 ރުފިޔާ 32. އެހެންވީމަ، 282 މިލިއަންއަށް އިތުރުވެ ހުންނަ އެއީ ގާތްގަނޑަކަށް 90 މިލިއަން ރުފިޔާގެ ބޮޑުވުމެއް އަނެއްކާވެސް އެއީ. އަދި ޓެކްސްގެ ގޮތުގަ 24 މިލިއަން ރުފިޔާ ގާތްގަނޑަކަށް އެއީ 7 މިލިއަން ރުފިޔާގެ އިތުރުވުމެއް. މިވަނީ އައިސް އާއިރުގަ މީގެ އެންމެ ހިތްހަމަޖެހޭ ކަމަކީ، 76%، ބަންކަރ ކުރި ޕްރޮޑަކްޓުގެ 76%އަކީ ރާއްޖެ މުޅިން އަލަށް ގެނެސްގެން ބަންކަރ ކުރާ އެއްޗެއް. އިނގޭތޯ؟ އެހެން އިންތިހާއަށް ބޮޑު ކާމިޔާބެއް އަލްހަމްދުލިއްލާހް. އެއީ މި ސަރުކާރުން ފެށިގެން ދިޔަ ހަމަ މުހިއްމު މަސައްކަތެއް. އަދި މީގެ މުސްތަގުބަލު އޮތީ. މި މަސައްކަތް އަޅުގަނޑު ހުއްޓައެއް ނުލާނަން ކޮޅެއްގަ ނުޖައްސާ. މިއޮތީ ކޮޅެއްގަ ޖެހެނީ ނޫންތޯ މިއޮތީ. 282 މިލިއަން ރުފިޔާ މިއޮތް ލިބުނީ. މީ ކުރިން ނުލިބޭ އާމްދަނީއެކޭ މީ ހަމަ. 282 މިލިއަން ޓެކްސްގެ ގޮތުގަ އަދި އިތުރު 24 މިލިއަން. އިނގޭތޯ؟ ދެން ހަމަ މިއާ އެއްކޮށް މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގެ މަސައްކަތް ހަމަ އެބަ ދޭ ކުރިއަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ހަމަ މިގޮތަށް ގެންގޮސް މި ޕޭޕާލްގެ މަސައްކަތް ވެސް ތައާރަފް ކޮށްފައި ވާހަކަ ދެއްކި. އިރާދަ ކުރެއްވިއްޔާ، މިހާރު އޭގެ ޓެސްޓިން ފޭސްއާ ހުރިހާ އެއްޗެއް ކުރިއަށް ދާކަމަށް އުރީދޫއިން މައުލޫމާތު ލިބެނީ. ހަމަ މި އެގޮތަށް ހަމަ އިރާދަ ކުރެއްވިއްޔާ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގެ ވާހަކަވެސް ހަމަ ދާދި އަވަހަށް އިވިގެން ދާނެ ހަމަ ކަންތައްތައް ކުރިއަށް ދާ މިންވަރާ އެއްކޮށް. ދެން މިއަދުގެ ޕްރެސްއަށް އަޅުގަނޑު ހިތަށް އެރީ ބޮޑަށް މި ކުދި ވިޔަފާރިތަކުގެ މި އެއްކަ ރައީސް ބައްދަލު ކުރެއްވުމާ ގުޅިގެން އެ ވާހަކަޔަށް ފޯކަސް ކޮށްލުމާ އުފެއްދުންތެރިކަމުގެ އަހަރުގެ ވާހަކަ އިއުލާން ކޮށްލުމަށޭ މީގެ ބޭނުން ކުރާނެ. އެހެން ނަމަވެސް، ޑިއުޓީގެ ވާހަކަ ވިދާޅުވީމަ، ދެން އޭގެ ޖަވާބު ހަމަ ކޮންމެސް ވަރަކަށް ދެއްވައިފި ވެސް މި ސިނގިރޭޓުގެ އަގަށް އައި ބަދަލު ހަމަ ވަރަށް ބޮޑުތަން ހަމަ ފާހަގަ ކުރެވޭނެ. އެހެން ނަމަވެސް، މި ސިނގިރޭޓު އަގުގެ ސަބަބުން ޑިއުޓީއަށް ދަށްވާ ދަށްވުން، އިންސާނުންގެ ހެލްތަށް، ސިއްހަތަށް ކުރާ ފައިދާއިން ކޮމްޕެއާ ކުރާ ކަމަށް ވަންޏާ، އަޅުގަނޑަށް ހީވަނީ ނެޓް ގެއިންއެއްހެން އަންނަނީ ސޯޝަލް ސެކްޓާއިން. އެހެންވީމަ، އޯވަރޯލް ގައުމެއްގެ ޑިވެލޮޕްމަންޓް ވަޒަން ކުރާއިރުގަ މި ކުރަނީ ހިއުމަން ޑިވެލޮޕްމަންޓް އިންޑެކްސްއަކާ އެކުގަ. އެހެންވީމަ، ހިއުމަން ޑިވެލޮޕްމަންޓް އިންޑެކްސްއަކާ އޯވަރޯލް ޕަބްލިކް ހެލްތް ސެކްޓާގެ، މި ޕަބްލިކް ހެލްތުގެ ސްޕޭސުން މީތި ވަޒަން ކުރާ ކަމަށް ވަންޏާ، އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ ލައިފް އެކްސްޕެކްޓެންސީއާ އިންސާނަކު ދިރިހުންނައިރުގަ އަންނަ އެތައް ބައިވަރު ހުރަސްތަކަކާ ބަލިތަކަކަށް ވިސްނާ ކަމަށް ވަންޏާ ޝައްކެއްވެސް ނެތް ނެޓް ގެއިންއެއް މި އަންނަނީ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ވަރަށް ވައިސް ނިންމެވުމެއް އެއީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ އެހެން ގޮތްގޮތުން މި މަސައްކަތްތައް ކޮށްގެން އިޤްތިޞާދު ކުރިއަރުވާ ކަންތައްތައް ރަނގަޅު ކުރެވޭތޯ. އެހެންވީމަ ވަރަށް އުއްމީދީ ވަރަށް ރަނގަޅު ކަމެއް އިރާދަކުރެއްވިޔާ ވެގެން މިދިޔަ ސިނގިރޭޓަށް މި ގެނައި ބަދަލު. އަދި ވޭޕް މަނާވެގެން ދިޔައިމަ މިއަދު ވަރަށް ގިނަ ފަރާތްތަކުން ރައީސް ބައްދަލު ކުރައްވާ ކުރެއްވުންތަކުގައި މީގެ ކުރިޔާ ހިލާފަށް ރާއްޖޭގެ ވެރިޔަކު ސީދާ ރައްޔިތުންނާ ޓައުން ހޯލް ކޮށް މިގޮތަށް ބޭނުން ސުވާލެއް ކޮށްގެން ހަމަ އެ ބޭނުން ވަރަކަށް ވާހަކަފުޅު ދައްކަވަން ޖާގަ ދެއްވައިގެން އަދި އެބޭފުޅުންނާ ވަކިން ވެސް ހަމަ ރައީސް ބައްދަލު ކުރައްވައި ހަމަ ކޮންސާންސްތައް އަޑުއައްސަވައިގެން ކުރިއަށް ވަޑައިގަންނަވާއިރުގައި ވަރަށް ގިނަ ފަރާތްތަކެއް ބުނޭ ސިނގިރޭޓަށް ގެނައި ބަދަލަށް ވޭޕް މަނާ ކުރުމާ މީ ރާއްޖެއަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމުގަ. އިނގޭތޯ؟ އެހެންވީމަ އެއްވެސް ޝައްކެއް ނެތް ނެޓް ގެއިންއެއް ބުނީ. ދެން އޮތީ އެފްޓީއޭގެ ވާހަކަ. ސަބަބަކަށް ވެދާނެތޯ އެފްޓީއޭ މީގެ ޑިއުޓީއަކީ މި ޑިއުޓީ ރެވެނިއު ދަށްވުމުގެ ކަމަކަށް ވެދާނެ ކަމަކަށް. މީގައި ހަމަ އަޅުގަނޑު އެ ޖަވާބު އޮތީ. އިނގޭތޯ؟ މި ބައެއް ބަނދަރުތައް މިސާލަކަށް މި ދާދި ފަހުން މި ހަމަ މި އޭޝިޔާގެ މި ގައުމެއްގަ ނިންމައިފި އެމީހުންގެ ކަސްޓަމްގަ، މި ސްޕެޝަލް ކަސްޓަމް އޭރިއާއެއް ގޮތުގަ ކަނޑައަޅައިގެން ހަމަ މި ފްރީ ޕޯޓެއް ގޮތުގަ ކުރިއަށް ގެންދަން ވެސް. މީގެ ކުރީގެ ފްރީ ޕޯޓްތަކުގެ ގޮތުގަ ހޮންކޮން އެއީ ޗައިނާގެ މި އަދި ވެސް އެބަހުރި މި އޭޝިޔާގެ ބައެއް މި ކުދިކުދި އަނެއް ގައުމުތައް އެހެންނަމަވެސް ބިޔަ ބޮޑެތި އިކޮނޮމީތަކުގެ ހަމަ ފްރީ ޕޯޓްތަކުގެ ގޮތުގަ ގެންގޮސް. ރާއްޖެއަކީ ކަނޑުގެ ގައުމެއް، ކޮމާޝަލް ޖިއޮގްރަފީ ރާއްޖޭގެ ފޭވާގަ މި އޮންނަނީ. އެހެންވެގެން މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގެ ވާހަކަވެސް ދައްކަނީ. އިނގޭތޯ؟ އެހެންވެގެން އަދި މި ބަންކަރިންގެ ވާހަކަވެސް ދައްކަނީ. އެހެންވެގެން މާލޭ ޕޯޓް ތަރައްގީ ކުރުމުގެ ވާހަކަވެސް ދައްކަނީ. އެހެންނަމަވެސް، ސަރުކާރެއްގެ މި ހިތްވަރު މި އުފެދިގެން އަންނަނީ ކޭޝް ފްލޯއާ ހުންނަ ފައިސާއަށް ވެސް ބަލާފަ. ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ވެރިކަން ހަވާލުވިއިރު ގައުމު އޮތީ މުޅިން ބަނގުރޫޓް ކޮށްލާފަ. އެއްވެސް އުއްމީދެއް ނެތް ހިސާބަށް ގައުމު ގެންގޮސް އޮތީ. އިނގޭތޯ؟ އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް ސްމޫތުކޮށް، ވަރަށް ވިސްނުންތެރިކަމާއެކު މި ހިސާބަށް މި އައިއިރުގަ ރާއްޖެ ބަނގުރޫޓެއްވެސް ނުވި. އަދި މާދަމާ އަނެއްދުވަހު، އަނެއްދުވަހު، އަނެއްދުވަހު ވާނެ ކަމަށް މިހާރުގެ އިދިކޮޅު ފަރާތްތަކުން ދައްކަމުން ދިޔަ ވާހަކަ ހަގީގަތަކަށް ނުވެ އިރާދަކުރެއްވިޔާ މި ހިސާބަށް އާދެވިފަ މިއޮތީ. އެހެންވީމަ، މި މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގެ މަސައްކަތުގެ ތެރޭގަ ބަންކަރިންގެ ވިޔަފާރި ޑިވެލޮޕް ކުރިޔަސް، އަދި ބަނދަރު ޑިވެލޮޕް ކުރިޔަސް، އަދި އެތާނގަ ވިޔަފާރީގެ އެހެން މަސައްކަތްތައް ކުރިޔަސް، އެ މަސައްކަތްތައް ހަމަ ރޭވުންތެރިކަމާއެކު ކުރިއަށް ދާއިރުގަ މާލޭ ބަނދަރުގެ މަސައްކަތްވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް ދާނެ އިނގޭތޯ. އެހެން ޑިއުޓީއަށް އައި ބަދަލު، އޭރު ދެއްކޭ ވާހަކަފުޅު މިހާރު އިރާދަކުރެއްވިއްޔާ 11 ވަރަކަށް މަސް ފަހުން ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް މިއަދު އުއްމީދީ ޖަވާބު މި ދެވެނީ. އެއީ 7.5 ބިލިއަން. މި ގާތްގަނޑަކަށް ޑޮލަރުން ބުނާކަމަށް ވަންޏާ، މިދިޔަ އަހަރުތަކާ އަޅާ ބަލާއިރުގެ ގާތްގަނޑަކަށް މިއަހަރު ނިމޭނެ ކަމަށް އަޅުގަނޑުމެން ލަފާކުރަނީ. އަދި ކުރިއަށްވުރެވެސް ރަނގަޅު އާމްދަނީ ލިބުނު އަހަރެއް ގޮތުގަ ޖުމްލަކޮށް. އިނގޭތޯ؟ ދެން އޭގެ ތެރޭގަ ޓެކްސްއަށް އައި ބަދަލުތައް ވެސް ހިމެނޭނެ. ހަމަ އަޅުގަނޑު އެ ވާހަކަ ދަންނަވާލަން ހަމަ. އާދެ، ދެން، މާފްކުރައްވާ. ދެން ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ ވާހަކަ. މި ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އާއިރުގަ އެތަނަށް އިންޓަރނޭޝަނަލް މަތިންދާބޯޓް އަދި ނުފެށޭ ވިދާޅުވި ދެއްތޯ؟ މި ތެދުފުޅެއް އަދި ނުފެށި އޮވެދާނެ އިނގޭތޯ؟ އެހެން ނަމަވެސް ސަރުކާރުން މަސައްކަތްތައް ކުރަމުން ދަނީ. ދެން އެ ސީދާ އެ ވާހަކަފުޅު ދައްކަވަން އެންމެ ރަނގަޅުވާނެ ސިވިލް އޭވިއޭޝަން މިނިސްޓަރަށް އެ ސުވާލު ކޮށްލެއްވިޔާ އަޅުގަނޑަށް ހީވަނީ. އޭރުން އެންމެ ފަހުގެ އަޕްޑޭޓްތައް ހިއްސާކޮށްލަން ފަސޭހަވާނެ. އެހެން ނަމަވެސް އަޅުގަނޑަށް އޭގަ ދެވޭ ޖަވާބަކީ އިރާދަކުރެއްވިޔާ އެ މަސައްކަތްތައް ހަމަ ބާރަށް ކުރިއަށް އެބަދޭ. އާދެ، ޝުކުރިއްޔާ. މި އެސްއެމްއީތަކަށް މި ދިމާވެގެން އުޅޭ ޑޮލަރު ނުލިބޭ މައްސަލަ. އިނގޭތޯ މިނިސްޓަރ ދެންމެ ފާހަގަކުރައްވައިފި 5000 ޑޮލަރު މަތީގެ ޓީޓީތަކަށް މި ލިބެނީ، 15% ރަސްމީ ބެންކް ރޭޓުގަ. މާނަޔަކީ ވިޔަފާރިޔަކު މިޖެހެނީ 85% ކަޅު ބާޒާރުގެ ރޭޓުގަ ނޫނީ މިހާރު މި 20 ރުފިޔާގަ ސަސްޓެއިން ވެފަ އޮންނަތާ ހަވަރަކަށް މަސް ވަނީ. އަޅު ސުވާލަކީ، މި އެއްވެސް ބަޔަކު އެކްނޮލެޖް ނުކުރާ ރޭޓެކޭ މި ބުނާ ރޭޓަކީ، ލޯނު ނަގަންދާ މީހާގެ އަމިއްލަ ޖީބުން އެބަޖެހޭ އަންއެކްނޮލެޖް. މި އެއްވެސް ބަޔަކު ބަލައިގަންނަ އެކަމަ އެންމެނަށް ވެސް އިނގޭ މި ހަރަދުތައް އެބަ ހިނގާކަން ވިޔަފާރިވެރިޔާގެ ޖީބުން. މިސާލަކަށް، އެސްއެމްއީ ޑިޖިޓަލްއަކުންނޭ، ކަޅުބާޒާރުގެ ރޭޓުގަ އެއްވެސް މީހަކަށް ލޯނެއް ދޫނުކުރާނެ. އެ ވޭރިއަންސެއްވެސް ނުދޭނެ. އެއީ އެބޭފުޅުން އެކްސެޕްޓް ކުރާ އެއްޗެއް ނޫން. އެކަމަ އެންމެނަށްވެސް އެބަ އިނގޭ މި ޑިފަރެންސް ޕޭ ކުރަން މި ޖެހެނީ ވިޔަފާރިވެރިޔާގެ އައުޓް އޮފް ޕޮކެޓުން. ދެން ކޮބާތޯ މިސާލަކަށް 10,000 ޑޮލަރުގެ އިންވޮއިސް، ކޮންޓޭނަރު ގެންނަ އަގާ އެކީގަ ހަދާއިރުގަ 8,500 ޑޮލަރު އެމީހާ ކަޅުބާޒާރަށް ގޮއްސީމަ އޭނަ އެބަ ޖެހޭ 38,000ށްވުރެ އިތުރަށް ރުފިޔާ ހޯދަން. އެ ކޮންމެސް އެހެން ތަނަކުން، އެއީ ބެންކަކުން ވެސް ދޭނެ ތަނެއް ނޫން. އެމީހާ އަމިއްލައަށް ސީޑު ކުރަން މި ޖެހެނީ. ދެން މިކަހަލަ ކަންކަމަށް ކޮބާތޯ ހުރި ހައްލަކީ؟ އަދި މި ސަސްޓެއިންޑް ޑޮލަރ ޝޯޓޭޖް އިޝޫގަ ކޮބާތޯ އިކޮނޮމިކް މިނިސްޓަރުގެ ހައިސިއްޔަތުން މިކަމަށް އަވަސް ހައްލެއް ލިބިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަދި، މިހާރު ސަރުކާރުން ވަރަށް ބޮޑަށް ވިދާޅުވަމުން ގެންދަވާ އެ ޕޮލިސީތައް ތަންފީޒު ކުރަމުން އެދަނީ. ދެން އަޅުގަނޑުމެންނަށް ރައީސް ދެއްވާފަ އެބަ 2027އާ ހަމަޔަށް ރަސްމީ ރޭޓާ ހަމަޔަށް ޑޮލަރު ވެއްޓޭނެ ކަމަށްވެސް. އެކަމް ވިޔަފާރިވެރިންގެ ރައިޓް ނައު މިވަގުތު ވެސް އޮތް އެންމެ ބޮޑު ކޮންސާންއަކީ މި އޯވަހެޑް ކޮސްޓްތަކާ އެއްޗެއް ބޮޑުވެ، އަދި އޭގެ އިތުރުން ޑޮލަރު އެއްގޮތަކަށް ވެސް ނުލިބުން އިނގޭތޯ ހަމަ ގިނަ ފަހަރު ވަރަށް، ވަރަށް ދަތި ޑޮލަރު ހޯދަން. ދެން ކޮބާތޯ އިކޮނޮމިކް މިނިސްޓަރުގެ ހައިސިއްޔަތުން މިކަމަށް ވިޔަފާރިވެރިންނަށް ދޭން އެއްވެސް ކަހަލަ އުއްމީދެއް އެބައޮތްތޯ އަދި، ކައިރި މުސްތަގްބަލެއްގަ މިކަމަށް ރަނގަޅު ހައްލެއް ލިބިދާނެ ކަމަށް ގަބޫލު ކުރައްވާ؟ އާދެ، އެއްވެސް ޝައްކެއް ނެތް އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ މި ކުރިން ދަންނަވާލި ވާހަކަ އަނެއްކާވެސް ރިޕީޓް ކޮށްލާނަން. ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑު ހަމަ ޕްރެސްއަށް އަންނަން ވެގެން މައުލޫމާތު ހޯދާލިއިރުގަ މިދިޔަ ސަރުކާރުން ނުހަދާ ހުރި، ނުދައްކާ ހުރި ބިލްތައް ވެސް ހިމެނޭ ގޮތަށް އިނގޭތޯ. އެތައް ބައިވަރު ބިލްތަކެއް، އެތައް ބައިވަރު ކޮންޓްރެކްޓަރުންނަކާ ކުދި ވިޔަފާރިތައް ލައްވާ، ހުރީ މަސައްކަތްކޮށްފަ ފައިސާ ނުދީ. އަޅުގަނޑަށް ޔަގީން އަދަދު ނޫހުން އޭރުގެ ވާހަކަ ފަހަރެއްގަ އޮވެދާނެ ދައްކަވާފަވެސް. 13 ބިލިއަން ރުފިޔާ މިހާރު ފައިސާ ދައްކާފި. އިނގޭތޯ ވެންޑަރުންނަށް ދެއްކިއިރުގަ އޭގެ ތެރެއިން 5 ބިލިއަނަކީ ހަމަ ކުދި ވިޔަފާރިތަކަށް، ކުދި މެދުފަންތީގެ ވިޔަފާރިތައް ވެސް ހިމެނޭ ގޮތަށް ދީފަހުރި، ދޫކޮށްފަހުރި ފައިސާ ކަމަށް މިނިސްޓްރީ އޮފް ފިނޭންސުން މިއަދު އަޅުގަނޑު ހަމަ ޕްރެސްއަށް އަންނަންވެގެން މައުލޫމާތު އޮޅުން ފިލުވާލިއިރުގަ ހަމަ މި އެބޭފުޅުން މައުލޫމާތު ދެއްވާފައިވަނީ. އޭގެ އިތުރަށް ވިޔަފާރީގެ ތަރައްގީއަށް 349 މިލިއަން ރުފިޔާއެއް، 595 ވިޔަފާރިއަކަށް ދޫކުރެވިފަ ހުރީ. ދޫކުރެވުން އިރުގަ މީރާއިން ޓެކްސް ފައިލް ކުރުމާ އެކު ކަންތައްތަކުގެ އިތުރު، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ނިންމެވުމާ އެއްކޮށް، އަދި ހާއްސަކޮށް އިތުރު ކަންތައްތަކެއް ކުރާނެ. އެއީ، ކުރިއަށް އޮތް ދެ އަހަރަކީ ހާއްސަ އިނާޔަތްތަކެއް އެސްއެމްއީސްތަކަށް ކަނޑައެޅިގެން ދާނެ ދެ އަހަރުގެ ގޮތުގަ ހެދުމަށް. ދެން ޑޮލަރަށް މިއާ ބަދަލު އައީ އަޅުގަނޑުމެން އޭރު 19 ވަނަ މަޖިލީހުގަ ތިބެގެން ހާދަހާ ވަރަކަށް ދެއްކީމޭ މި ވާހަކަ ފައިސާ ޗާޕް ނުކުރާށޭ. މި ހަރަދަށް ޒިންމާވުމުގެ ގާނޫނުގެ ތިން އަކުރެއް ސަސްޕެންޑް ކުރުމަށްފަހު އަޅުގަނޑުމެން ދެން ސިޔާސީ ގޮތުން އޭރު މަޖިލީހުގަ ތިބެގެން ދެއްކި ވާހަކައެއްގެ އިތުރަށް މި އޭރުގެ އަޅުގަނޑުމެން ބޭނުންކުރި ލެންގުއޭޖަކީ އެ ތިން އަކުރު ތަޅުލުމަށްފަހު 8 ބިލިއަން ރުފިޔާ ޗާޕްކުރީ. 8 ބިލިއަން ރުފިޔާ މިއޮއް ކުޑަކުޑަ އިޤްތިޞާދުގެ ތެރެއަށް އެއްވެސް ކަހަލަ ޑޮލަރުގެ އާމްދަނީއެއް ލިބޭނެ ވަކިން ގޮތެއް ނެތި ހަމައެކަނި ޓުއަރިޒަމްއަށް ޑިޕެންޑު ވެގެން ޗާޕްކޮށް ނެރުނީ އިންތިހާބާ ދިމާކޮށް. ރިޔާސީ އިންތިހާބާ ދިމާކޮށް، ރަށްރަށުގަ އެކި އެކި ނަން މަޝްރޫއު ހިންގުމުގެ ނަމުގަ ކަންކަން ކުރުމަށްޓަކައި އެފަރާތްތަކަށް ޕޭމަންޓު މިއަދު ނުލިބިގެން ވެސް މިއުޅެނީ. އެ ލަނޑު ދިން، އޭރުގެ ސަރުކާރުން އެ ލަނޑު ދިން ކުންފުނިތަކަށް ފައިސާ ނުލިބިގެން ވެސް އުޅެނީ ބޮޑަށް. އިނގޭތޯ؟ އެހެންވެ، މިވަރަށް ފައިސާ ޗާޕްކޮށް މާކެޓަށް ނެރުން އިރުގަ ޑޮލަރު އިތުރަށް ވަންނާނެ ގޮތެއް ނެތީމަ، މިހާރު ޑޮލަރުގެ އަގަށް އައިސްގެން އުޅޭ ބަދަލެއް އައިސްގެން މިއުޅެނީ. އިނގޭތޯ؟ އެ މައްސަލަ އިރާދަކުރެއްވިޔާ މި ސަރުކާރުން ހައްލު ކުރުމަށްޓަކާ ހަމަ ރަނގަޅަށް ވިސްނަވައިފި އެނގޭނެ އެއްވެސް ސަރުކާރަކުން، މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުންނެއް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެ ގެންނެވި ބަދަލު ގެންނާކަށް ނުކެރުނު. ޑޮލަރު ވަކި ޕަސެންޓެއް މާރު ކުރަން ޖެހޭނެ ކަމަށް ގެންނާކަށް މީ ފެކްޓެއް. އެހެން އެކަން އެމަނިކުފާނު ކުރައްވާ އޭގެ ހެޔޮ ނަތީޖާ އަޅުގަނޑު މި ދެންނެވީ. އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ ހުރިހާ ވިޔަފާރިއެއްގެސް އަދި އާއްމު ހުރިހާ ފަރާތްތަކެއްސް އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ ރަސްމީ ރޭޓަކީ ކޮބައިކަން އެނގުމާ އެ ރޭޓުގަ ލިބުން. އެ މަގަށް ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެ މަސައްކަތް އެގޮތަށް ނުދިޔަ ސަބަބަކީ މިހާ ބޮޑު މި ކެއްސެއް މުޅި ގައުމަށް، މުޅި ވިޔަފާރިތަކަށް ހަމަ ދީފަ އޮތީމަ ފައިސާ ޗާޕްކޮށްގެން. އެއީ މިކަން ވެގެން ދިޔަ ގޮތަކީ. އެހެން އެ ވާހަކަ ހަނދާން ނައްޓާލާފަ އަޅުގަނޑުމެން މިއަދު މިހެން ވީ ހާލަތު ހަމައެކަނި އެ ބުނީމަކާ ނުނިމޭ. އިނގޭތޯ؟ އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. ދެން އޭގެ އިތުރަށް މި ހާލަތުން އަރައިގަތުމަށްޓަކާ ކުރެވުނު ގިނަ މަސައްކަތްތަކެއްގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ މިހާ ހިސާބަށް ބޭރުގެ ފަރާތަކަށް ހަދަންޖެހޭ ޕޭމަންޓެއްގެ ޑިފޯލްޓް ވެފައެއް ނެތް. ސުކޫކް ޕޭމަންޓް ވެސް ހަމަ އިރާދަކުރެއްވިޔާ ހަދަންޖެހޭ ޕޭމަންޓް ހެދިގެން ދާނެ. އަދި ދެން ހުރި އެކި އެކި ފައިނޭންސް ވެސް ހަމަ ހުރި ބޭރުގެ ފަރާތްތަކަށް ވެސް އަދި ރާއްޖެއަށް ވެސް އަދާކުރަންޖެހޭ ބިލްތަކުގެ ވެސް އަންނަނީ ސެޓްލް ކުރެވެމުން. ރާއްޖޭގެ މި އޯވަރޯލް ރޭޓިން ވެސް އެވަނީ އިރާދަކުރެއްވިޔާ އިމްޕްރޫވް ވެފަ. އެހެން މިއަދު ޕްރައިވެޓް ސެކްޓާގެ އޭގެ ނަތީޖާ ނޫންތޯ ޓްރަމްޕް ހޮޓެލް ވެސް އަޅަން އެ ފެށީ، އެޓްލާންޓިސް ވެސް އަޅަން އެ ފެށީ، އެތައް މި ބޮޑެތި މަޝްރޫއު ޓައުންޝިޕް ޕްރޮޖެކްޓަކީ 690 މިލިއަން، ގާތްގަނޑަކަށް ނޫން އެބޭފުޅުން ޑިކްލެއާ ކޮށްފައިން އަދަދު އެކަންޏަށް ބެއްޔަސް އެއީ 690 މިލިއަން ޑޮލަރުގެ ޕްރޮޖެކްޓެއް. އިނގޭތޯ؟ އެހެން މި އުއްމީދީ ކަންކަން މި އަންނަނީ. އެހެންވީމަ، މިއާ އެކުގަ ރޭޓިން އަދި މި ހަމަ މިއާ އެކު އަޅުގަނޑުމެން މިހާރު ޕާލް ވިސާގެ ނަމުގައި އޮތީ އިތުރު ހަމަ ލޯންގް ސްޓޭ ރާއްޖޭގެ ހެދޭ ގޮތަށް ވެސް އިންތިޒާމްތަކެއް ހަމަޖެހިގެން ގޮސް، އިރާދަކުރެއްވިޔާ އަންނަ އަހަރުގެ އޭޕްރީލާ ހިސާބަށްދާއިރު އަޅުގަނޑުމެންނަށް ހަމަ މި ވިސާ އިޝޫ ކުރަން ވެސް ފެށޭނެ ގާނޫނީ ގޮތުން އަދި ރެގިއުލޭޓަރީ ރެޖީމްގަ ކުރަންޖެހޭ މަސައްކަތްތައް ކޮށްފަ. އެހެންވެ ވަރަށް އުއްމީދީ ދިމާލަކަށް މިދަނީ ހަމަ އެންމެ ޑައިރެކްޝަންއަކަށް. އެ ރާއްޖެއަށް ޑޮލަރު ލިބޭނެ އިތުރު ގޮތްގޮތް ހޯދުމަށްޓަކާ. އިނގޭތޯ؟ އެހެންވީމަ، އުއްމީދު ކުރައްވާ، ޔަގީން ކުރައްވާ ހަމަ މި މަސައްކަތް އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރާނެ ހަމަ ވަރުބަލިކަމެއް ނެތި. އަޅުގަނޑު ޝައިހާން، ރާއްޖެ ޓީވީ. ދެން ވަޒީރުވެސް ދެންމެ ފާހަގަކުރައްވައިފި މި ނޫނުއަތޮޅުގަ ކުރިއަށް ގެންދާ ޓައުންޝިޕް ޕްރޮޖެކްޓުގެ ވާހަކަ. މި 790 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ޕްރޮޖެކްޓެއްގެ ވާހަކަ. އެއީ ދެން މި ކުރީ ސަރުކާރުގަ އެވޯޑުކޮށްގެން ފަށާފައި ޕްރޮޖެކްޓެއް. ދެން މަސައްކަތް ވެސް ކުރިއަށް ގޮސް ގޮސް އޮތް ޕްރޮޖެކްޓެއް. އެހެންނަމަވެސް މި ފަހުން އެސްއީޒެޑުގެ ގާނޫނަށް ގެނައި ބަދަލާއެއްކޮށް މި ވަރަށް ބޮޑު ލުއިތަކެއް ދީފަ އެބައޮތް އިންވެސްޓަރަށް. މިސާލަކަށް މި އަނެއް ޓެކްސް ދެއްކުމުގެ މި ވަރަށް ބޮޑު ލުއިތަކެއް ދީފަ އެބައޮތް. މި އިންވެސްޓަރަށް ފައިދާވާ ގޮތަށް، އެހެންނަމަވެސް މި ދައުލަތަށް މި ގެއްލުންތަކެއް ލިބޭ ގޮތަށް މި ލުއިތަކެއް މި ދިނީ. މި ސުވާލަކީ ކީއްވެގެންތޯއޭ މި އެވަރުގެ ބޮޑު ނިންމުމެއް މި ނިންމަންޖެހުނީ ލުއިތަކެއް މި ދިނީ ކީއްވެގެންތޯ؟ ދެވަނަ ސުވާލަކީ މި ފިޗުން ނެރުނު ރިޕޯޓުގަ އެބައޮތް ފާހަގަކޮށްފަ މި ރާއްޖެއަށް މި ވަރަށް ބައިވަރު ޑޮލަރު ވަންނަ ކަމަށް މި ފަތުރުވެރިކަމުގެ ދާއިރާއިން. ވަރަށް ބައިވަރު ޑޮލަރު ވަންނަ ކަމަށް. އެހެން ނަމަވެސް މި ރާއްޖޭގަ ޑޮލަރު ނުހިފެހެއްޓޭ ކަމަށް ފާހަގަކުރޭ. ސަބަބެއްގެ ގޮތުގަ ބަޔާންކޮށްފަ އޮތީ މި މިސްމެނޭޖް ކުރެވެނީއޭ. މި ކޮބާތޯ، ކޮން ޖަވާބެއްތޯ ދެއްވާނީ؟ ވަޒީރު ކޮންމެވެސް ވަރަކަށް ފާހަގަކުރައްވައިފި ކުރީ ސަރުކާރުގެ ވާހަކަ. ސަރުކާރަށް ދެ އަހަރު ވެ ތިން ވަނަ އަހަރަށް ފެށިގެންދާއިރު، މި ޑޮލަރު ނުހިފެހެއްޓޭ މައްސަލަޔާ، މިސްމެނޭޖް ކުރުމުގެ މައްސަލާގަ އަދިވެސް މި ކުރީ ސަރުކާރުގެ ވާހަކަ ދައްކަވާފަ، މި ނިންމާލައްވާނީތޯއޭ ނޫނީ މި ސަރުކާރުން އެއްވެސް ކަހަލަ ޒިންމާއެއް ނަގަން ޖެހޭ ކަމަކަށް ގަބޫލެއް ނުކުރައްވަންތޯއޭ. ދެން އަޅުގަނޑުގެ އަނެއް ސުވާލަކީ، މި އަނެއް ޑިވެލޮޕްމަންޓް ބޭންކުގެ ވާހަކަ ވަޒީރުވެސް އެކި ފަހަރު އެކި ގޮތަށް ދައްކަވައިފި ޑިވެލޮޕްމަންޓް ބޭންކުގެ ވާހަކަ. މި ސަރުކާރަށް ތިން ވަނަ އަހަރު ގުނަމުންދާއިރު އަދިވެސް މި ބޭންކުން އެއްވެސް ހިދުމަތެއް ނުވެ ދެވޭ. އެހެންނަމަވެސް ވަރަށް ބައިވަރު ހަރަދުތަކެއް ކޮށްފި. އިހަކަށްދުވަހުވެސް މި ފެނިގެން ދިޔައީ 10 މެނޭޖަރުން ހިމެނޭ ގޮތަށް މި ޖުމްލަ 13 މުވައްޒަފަކު ނަގަން މި އިއުލާނު ކުރީ. މި ކޮން ދުވަހަކުން ބާ، ކޮން ދުވަހަކުންތޯއޭ މި ޑިވެލޮޕްމަންޓް ބޭންކުން މި ހިދުމަތެއް ލިބޭ ވަރު ވާނީ ރަސްމީ ގޮތެއްގަ؟ ރަސްމީކޮށް މި ހިދުމަތެއް ފެށިގެން ދާނީ، ކިހާ ދުވަހަކުންތޯއޭ؟ ދެން ފަހު ސުވާލަކީ މި ޕީސީބީން މި ދޭތެރެ ނެރުނު ރިޕޯޓެއްގަ ފާހަގަކޮށްފަ އެބައޮތް މި ސަރުކާރުގެ މި ކުންފުނިތަކަށް ވަރަށް ބޮޑެތި އަދަދުތަކުން މި ގެއްލުން ވެފަ ވާހަކަ. މީގެ ކުރިން މި 2023 ވަނަ އަހަރު އޮތް ސަރުކާރު ނިމުމާ ހަމަޔަށް ވެސް ފައިދާގަ ހިންގަމުން އައި ކުންފުނިތައް ވެސް މިވީ ދެ އަހަރު ނުވަތަ މި ތިން އަހަރު ތެރޭގަ މި ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބުނު ކަމަށް ފާހަގަކޮށްފަ އޮތީ. ކޮބައިތޯ އެ ސަބަބަކީ؟ އެވެސް ހަމަ މި ކުރީ ސަރުކާރޭ ވިދާޅުވެފަ ވަޒީރު ފަރުޖައްސާލައްވާނީތޯ؟ ނޫނީ މި ސަރުކާރާ އެއްކޮށް ކުންފުނިތަކަށް މިހާ ބޮޑު ގެއްލުންތަކެއް ލިބިގެންދާއިރު، މި ސަރުކާރުގެ ވެސް ޒިންމާއެއް، އިޤްތިޞާދީ ވަޒީރުގެ ވެސް ޒިންމާއެއް ނުވަތަ ކުންފުނިތައް ހަރުދަނާ ކުރުމުގެ ވެސް ޒިންމާއެއް ނެތްކަމަށް ގަބޫލު ކުރައްވަނީތޯ؟ ޝުކުރިއްޔާ. ތެންކް ޔޫ ޝައްޔާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ފަސް ހަތަރު ސުވާލެއް ކުރެއްވި. ފުރަތަމަ ސުވާލަކީ، ނޫނަތޮޅު މަޝްރޫޢު މި އެއީ، ނޫނަތޮޅުގެ މި މަޝްރޫޢުގެ އަގަކީ 790 މިލިއަން ޑޮލަރު ކަމަށް އެބޭފުޅުން ޑިކްލެއާ ކޮށްފައި އޮތުމަކީ ކުރީ ސަރުކާރުން ގެންދިޔަ ޕްރޮޖެކްޓެއް. އޭގެ ޖަވާބަކީ ނޫނޭ. އެއީ ހަމަ ސީދާ ދޮގެއް އިނގޭތޯ. ތެދު މައުލޫމާތެއް ނޫން ތި ދެއްވީ. އެހެން ނަމަވެސް، ކުރީ ސަރުކާރުން އެ ފަޅު ޓުއަރިޒަމް ޑިވެލޮޕްމަންޓަށް ދޫކޮށްފަ އޮތީ. އިނގޭތޯ، އެއީ ފެކްޓަކީ. އެއީ ކްރޮސް ސަބްސިޑީގެ ދަށުން މި އަޅުގަނޑު ހަނދާންވަނީ ގުޅީފަޅު ހިއްކުމަށްޓަކާ ނޫނަތޮޅުގެ ފަޅު މި ވިއްކާލާފަ އޮތީ، ނުވަތަ ދީފަ އޮތީ. އިނގޭތޯ، އެ ދެން ހަމަ އެ ޕްރޮސެސްގެ ތެރޭގަ ހިނގާދިޔަ ކަމެއް، އޭގެ ވަކި ގޯސް ކަމެއް އުޅެނީއެކޭ އެހެންނެއް ދެންނެވީކީ ނޫން. އެހެން ނަމަވެސް، މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރައްވާފަ އެބައޮތް 10 ދާއިރާއެއް ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ހިންގުމުގަ، 10 ދާއިރާއެއް. އެއީ ފެބްރުއަރީ މަހު އިއުލާން ކުރައްވާފަ. ކޮންމެ އަހަރެއްގެ ފެބްރުއަރީ މަހު ނެރުއްވާނެ އެސްއީޒެޑަށް ޑިކްލަރޭޝަންއެއް، ޑިކްރީއެއް، މާފު ކުރައްވާ، ޕްރެޒިޑެންޝަލް ޑިކްރީއެއް. އޭގަ މި އޮންނަނީ ރާއްޖޭން ބޭނުމޭ މިހާރު ރާއްޖޭގެ އިޤްތިޞާދު ޑައިވާސިފައި ކުރުމަށްޓަކާ ޓައުންޝިޕްތައް ޑިވެލޮޕް ކުރަން. އެހެން އެގޮތުން ކުރީގަ އިންނަ ނުވަ އޭރިއާއެއްގެ ތެރެއަށް 10 ވަނަ ކަމެއް އައިއްސަ މި އިންނަނީ. އިނގޭތޯ؟ ދެން 2019އިން 2023އަށް ބައްލަވާފި ކަމަށް ވަންޏާ އެސްއީޒެޑްގެ ހަރަކާތެއް ނުހިނގާ. އެސްއީޒެޑްގެ ގާނޫނު އައިސް މި އިންނަނީ 2014ގަ. އިނގޭތޯ؟ 2014އިން 2018އަކަށް ވެސް އެސްއީޒެޑެއްގެ ގޮތުގަ ލައިސަންސް ދެވިފައި އެއްވެސް މަޝްރޫއެއް ނެތް. އޮއްވަ އެސްއީޒެޑް ގާނޫނު ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. އިނގޭތޯ؟ އަދި މި އޭގެ ތެރެއަށް އިތުރު މި މަސައްކަތެއް ގޮތުގަ ޓައުންޝިޕްގެ މަސައްކަތް ނުވަ ކަމެއްގެ ތެރެއަށް 10 ވަނަ ކަމެއް ގޮތުގަ ޓައުންޝިޕްގެ މަސައްކަތް އެމަނިކުފާނު ހިމެނުއްވި. ކޮބައިތޯ ބޭނުމަކީ؟ ބޭނުމަކީ އެސްއީޒެޑްގެ ބެނެފިޓް ދީގެން ވެސް ރާއްޖޭގަ އިތުރު ހަރަކާތްތަކެއް ހިންގޭތޯ ބެލުން. ރާއްޖެ އަޅުގަނޑުމެން އެންމެން ހަމަ ޝައިހާނުސް ގަބޫލު ކުރައްވާނެ ޓުއަރިޒަމަށް ޑިޕެންޑް ވެފަ މި އޮންނަނީ، ބަރޯސާވެފަ މި އޮންނަނީ. އެހެންވެ، އޮންނަ އޮތުން ވެސް ވަރުގަދަ ކޮށްފަ. އެހެންވެގެން ދެއްތޯ 2.2 މިލިއަނަށް މިހާރު ފަތުރުވެރިންގެ އަދަދު އެރީ. ހަމަ ރައީސްގެ މަސައްކަތްޕުޅު ވަރަށް ބޮޑަށް ކެބިނެޓާ އެއްކޮށް ހަމަ މަސައްކަތް އިރުޝާދުތައް ދެއްވައިގެން ހަމަ ތިބޭފުޅުން ވަރަށް ބޮޑަށް ހަމަ އެ ކަން ނިއުސް ކަވަރ ކުރައްވަމުން ވެސް ގެންދިޔަ ކަމެއް. ހަމަ ޓާމިނަލްގެ މަސައްކަތް އެހެރީ ވަރަށް އަވަސް މުއްދަތެއްގެ ތެރޭގަ ނިންމާފަ. ދެން އަނެއް ވާހަކަޔަކީ އެސްއީޒެޑް ގާނޫނުން މި މާގިނަ އިނާޔަތްތަކެއް ދިން ވާހަކަ. އެއީ މައުލޫމާތު އަޅުގަނޑަށް ހީވަނީ އަދި ރަނގަޅަށް ޗެކްކޮށްލެއްވުން މި ހަމަ ބޭނުންތެރި ކަމެއްހެން. އަޅުގަނޑު އެދެން ހަމަ މި ތި ވާހަކަފުޅު އަދި އިތުރަށް މި ބައްލަވާލަ ދެއްވުން ވެސް އިނގޭތޯ. އެސްއީޒެޑް ގާނޫނުގެ ތެރޭގަ ދެން މިވަގުތު އަޅުގަނޑު އަތަކު ނެތް އޭގެ ސީދާ މައުލޫމާތެއް. އެހެން ނަމަވެސް އަޅުގަނޑަށް ހަނދާން ހުރި ވަރުން ބައެއް އެއްޗިހި ދަންނަވާލާނަން އިނގޭތޯ. އެސްއީޒެޑްގެ ތެރޭގަ ޖީއެސްޓީ މީގެ ކުރިން އޮންނަނީ މާފުވެފަ. ޖީއެސްޓީ، ޓީޖީއެސްޓީ، މި ލޭންޑް ރެންޓް، މި ހުރިހާ އެއްޗެއް މާފުވެފަ އޮންނަނީ. މިހާރު މި ގާނޫނަށް ގެނައި ބަދަލުގަ ޓައުންޝިޕުން ނަގާނެ އެއްޗިހި. އެ ޓެކްސް މި ހަމަ ޖީއެސްޓީ ވެސް ނަގާނެ ރިސޯޓެކޭ އެއްގޮތަށް. ޓީޖީއެސްޓީ ވެސް ނަގާނެ، ލޭންޑް ރެންޓް ވެސް ނަގާނެ، ގްރީން ޓެކްސް ވެސް ނަގާނެ. އެހެން ތި ވިދާޅުވި ވާހަކަފުޅަކީ ފެކްޗުއަލީ ރަނގަޅު ވާހަކަފުޅެއް ނޫން. ދެން އަނެއް ކަމަކީ، ކޯންޗެއްހޭ އެހެން ވެއްޖިޔާ، ސަސްޓެއިނަބަލް ޓައުންޝިޕަކަށް ވެފަ އެސްއީޒެޑް އެޕްލިކޭޝަނެއް އައިމަ ލުއިވީ ކޮން ކަމެއް ހެއްޔޭ؟ ލުއިވީ ހަމައެކަނި މި މަދު ކަންތައްތަކެއް. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއްކަމަކީ އިންކަމް ޓެކްސް. އިންކަމް ޓެކްސް ފުރަތަމަ 10 އަހަރު މި 10%އަށް އިންނަ އަދަދު 5%އަށް ޑިސްކައުންޓް ކުރީ. އިނގޭތޯ؟ ދެން އަނެއް 10 އަހަރަށް ފަހު ހަމަ 10%ގަ ކުރިއަށް ދާ ގޮތަށް. ދެން މީގަ އަޅުގަނޑު އަތުގަ ސީދާ އެ މައުލޫމާތު ނެތީމަ، މި އިންކަމް ޓެކްސްގެ މި 5%ގެ ކުޑަ އޮޅުމެއް އެރިޔަސް އަޅުގަނޑު މި އޭތި ފަހުން ރަނގަޅުކޮށްލަދޭނަން. އެހެންވެ މީ ހަމައެކަނި ކުރެވުނު ކަމަކީ. ދެން އޭގެ އިތުރަށް ކުރެވިފަ އިންނާނެ ކަމަކީ މި ސްޓްރާޓާ އުސޫލުން ވިލާ ވިއްކާއިރުގަ. އެތާނގަ ޓައުންޝިޕެއް ވެއްޖެ އަޅުގަނޑުމެން މި ސަރުކާރުން މި ބޭނުންވަނީ ރިއަލް އެސްޓޭޓް ވިޔަފާރިއެއް ގޮތުގަ ތަރައްގީ ކުރަން. އިނގޭތޯ؟ އެހެން އެސްއީޒެޑެއް ތެރޭގަ ޓައުންޝިޕެއް ޑިވެލޮޕް ކުރާ އިރުގަ އެތާނގަ އަޅާ މި ގެ ނުވަތަ ވިލާ ނުވަތަ އެޕާޓްމަންޓެއް ވިއްކާއިރުގަ ފުރަތަމަ ޓްރާންސެކްޝަން. މާނަޔަކީ މިސާލަކަށް އެތަނުން ޝައިހާން ބައްލަވާގަންނަނީ އެއް އެޕާޓްމަންޓް. ބައްލަވާގަންނަ ކަމަށް ވަންޏާ ނުވަތަ ފޮރިން އިންވެސްޓަރެއް ބައްލަވާގަންނަނީ. އިނގޭތޯ މިހެން ބުނަމާ ހިނގާ. ބައްލަވާގަންނަ ކަމަށް ވަންޏާ 1%ގެ ފީއެއް ނަގާނެ. މިހާރު ރާއްޖޭގަ ކަނޑައެޅިގެން އޮތް އަދަދެއް ނޫން އެއީކީ. އާ ކަމެއް މި އިންޓްރޮޑިއުސް ކުރެވުނީ. މީ ކުރީގަ ފަހަރެއްގަ އޮވެދާނެ، ފަހަރެއްގަ އަޑުއައްސަވާ އޮވެދާނެ، 4% ސްޓްރާޓާ ޓެކްސްއެއް ނަގަން. އަދި ސްޕްރީމް ކޯޓް ތެރޭގެ އެބަހުރި ކަންނޭނގެ ވަކި ގޮތްތަކެއް ނިމިފަހުރި ކަންތައްތަކެއް އަޅުގަނޑަށް ހަނދާންވާ ގޮތުގަ. އެހެންނަމަވެސް 1%އެކޭ ފުރަތަމަ ޓްރާންސެކްޝަނުން ނަގާނީ، ދެވަނަ ޓްރާންސެކްޝަނުން 2.5. ދެއްތޯ؟ 2.5%އޭ ނަގާނީ، ތިންވަނަ ޓްރާންސެކްޝަންގަ 4%އޭ ނަގާނީ. މިކަހަލަ މި އަދަދުތަކެއް ހުންނާނެ އިނގޭތޯ. އެހެންވީމަ، އެސްއީޒެޑް ގާނޫނު ތެރެއިން ލިބޭ ހަމައެކަނި ބެނިފިޓަކީ އެއީ. ދެން އޭގެ އިތުރަށް ޖީއެސްޓީ ވެސް ނަގާނެ، ޓީޖީއެސްޓީ ވެސް ނަގާނެ، ގްރީން ޓެކްސް ވެސް ނަގާނެ، ލޭންޑް ރެންޓް ވެސް ނަގާނެ. އެހެން މި ހަމަޖެހިފައި ގޮތް. އެހެން ދައުލަތަށް ގެއްލިގެންދާ އެއްޗެއް މިއަކުން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އޮތްހެނެއް. ސްޓްރާޓާ މޮޑެލްއަށް އެއްޗެއް ވިއްކަން މި އަންނަނީ މި މުޅިން އާ އިންވެސްޓްމަންޓެއް ގެނެސް އެތާ ހަދާ އެޕާޓްމަންޓެއް. އެއާ މި ޓައިވަނީ އަނެއްކާ ޕާލް ވިސާ ވެސް އިނގޭތޯ. އެހެން އެއީވެސް އާ ކަމެއް. އެއީވެސް އާ ކަމެއް. އަދި އެ ފަރާތް އަޅުގަނޑުމެން ހަމައެކަނި ސަރުކާރުން ރަން ކުރުމުގެ ބަދަލުގަ ދުނިޔޭގެ އެންމެ ތަރައްގީވެފައި އެންމެ ފުންނާބުސް އެއް ޕާޓީ މި ގެނައީ ހެންލީ އެންޑް ޕާޓްނާ އެކަން ކުރުމަށްޓަކާ. އެހެން އެއީވެސް އާ ކަމެއް. ދެން އޮތީ މި ސަރަހައްދީ ގައުމުތަކުގަ، މިސާލަކަށް ގަތަރުގަ، ދުބާއީގަ، ސިންގަޕޫރުގަ، ސައުދީ އަރަބިއާ، މި ރެޑް ސީގަ މަސައްކަތް ކުރޭ. އާދެ ކުރޭ. ކުރާއިރުގަ އެބޭފުޅުން ސްޓްރާޓާ މޮޑެލްގަ ދޭ ބެނިފިޓަށްވުރެ މިއަދު އިރާދަކުރެއްވިއްޔާ، އެތަނުން އަޅުގަނޑު ހަނދާންވާ ގޮތުން ގަތަރަށްވުރެ، ގަތަރު އެންމެ ކޮމްޕެޓިޓިވް ގައުމަކަށް އުޅެނީ މިދެންނެވި 0%ގަ އިންނަނީ ސްޓްރާޓާ ފުރަތަމަ ޓްރާންސެކްޝަން. އެހެން ނަމަވެސް، އެ އަޅުގަނޑަށް ލިބިފަހުރި މައުލޫމާތު އިނގޭތޯ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ބޭފުޅުންގެ އެސެސްމަންޓަކީ މިހާރު ރާއްޖެ މި 1%އާ، 2.5%އާ، 4%ގެ ޓްރާންސެކްޝަންތަކަކަށް އިންތިޒާމްވެގެން ދިޔާމަ، ރާއްޖެ ހަމަ ކޮމްޕެޓިޓިވްނެސްގަ އެހެން ފަރާތްތަކަށްވުރެ ފަހަތަކު ނޫނޭ އޮންނާނީއަކީ. ދެން އެސްއީޒެޑްގެ ބިޔޮންޑް ޓުއަރިޒަމްގެ ސްޓްރާޓާ މޮޑެލްއެއް އައިސްފިކަމަށް ވަންޏާ ނަގާނެ ޕަސެންޓެއް އަދި ރަސްމީކޮށް ނެތް ނިމިފައެއް. އެ މިހާތަނަށް ކުރެވިފަ އޮތްކަމެއް ނޫން. އެހެންވީމަ، މީ އެސްއީޒެޑްގެ ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވާނެ މި މައުލޫމާތު ހަމަ ރަނގަޅަށް ޗެކްކޮށްދެއްވުން އެދެން. އަދި މިކަމާ ގުޅިގެން، އެސްއީޒެޑާ ގުޅިގެން އިތުރު ސުވާލެއް އޮތަސް ހަމަ ޝައިހާން ވިދާޅުވި އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެ މައުލޫމާތު ފޯރުކޮށްދޭނަން. ދެންމެ ތި ވިދާޅުވި ފެކްޗުއަލް ވާހަކަފުޅުތަކެއް ނޫން. އިނގޭތޯ؟ ދެން ތިންވަނަ ސުވާލެއް ގޮތުގަ ޑީބީއެމްގެ ވާހަކަފުޅު ވިދާޅުވި. ޑީބީއެމްއަށް 10 މުވައްޒިފެއް ނަގަން ވެސް އިއުލާން ކުރޭ. އާދެ، މުވައްޒިފުން ހަމަ ބޭނުން ވާނެ. އަދި އިރާދަ ކުރެއްވިއްޔާ ބައްލަވާ، މުވައްޒިފުންނެއް ހަމަ ނުނަގާނެ ދެއްތޯ ނުހިނގާ ތަނަކަށް. މި ކުރިއަށް ގެންދަން ބޭނުން ނުވާ ތަނަކަށް މުވައްޒިފުން ނަގައިގެން އިއުލާން ކުރާ ހަމަ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް އެނގޭނެ ތި ސުވާލު އަންނާނެކަން. މާދަމާ ބުނެފާނެ ޑީބީއެމްއަށް 10 މުވައްޒިފުން ނަގައި އިއުލާން ކޮށްފިއްޔާ ބޮޑެތި މުސާރައިގެ. އެކަން ކުރާނެ ސަރުކާރުން ޒިންމާދާރުކަމާއެކު ކުރަން ބޭނުންވާތީ. އެއަށް ހިނގާ ހަރަދެއް ހިނގާނެ. އެއަށް ހިނގާ ހަރަދެއް ކުރާނެ. އެކަން ކޮށްގެން ވިޔަފާރި ތަކަށް ރަނގަޅު ގޮތްތަކެއް ހެދޭނެ. އަބަދު އެއްގޮތަކަށް ކަންކަން ކުރަން ތިބީމަ، ލިބޭ ނަތީޖާއަށްވުރެ އާ ކަންތައްތަކެއް ކޮށްގެން ރަނގަޅު ނަތީޖާއެއް ލިބޭކަން ނޫންތޯ ބަންކަރިންގެ ހިދުމަތުގެ މި ފެނުނީ. އިރާދަކުރެއްވިއްޔާ ބަންކަރިންގެ ސަބަބުން މިދެންނެވި ހަމަ މީ ކުރިން ލިބުނު އާމްދަނީއެއް ނޫން. މީކީ އެސްޓީއޯ މި ވިޔަފާރި ފެށިއިރުގަ ދިވެހިރާއްޖެއަކަށް ވީއެލްއެސްއެފްއޯއެއް އިމްޕޯޓެއް ނުކުރޭ. މިހާރު އެ ޕްރޮޑަކްޓް 70% މި ރާއްޖޭގަ މި ވިއްކާގެން 282 މިލިއަން ރުފިޔާ ބަންކަރިންގެ ވިޔަފާރި ގޮތުގަ ހަމައެކަނި އެސްޓީއޯ ހޯދި ވާހަކަ އަޅުގަނޑު މިދަންނަވަނީ. ދެން ބަންކަރިންގެ މި ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނަށް ގެނެވުނު ބަދަލުގެ ތެރޭގަ މިހާރު ބަންކަރިންގެ ހިދުމަތަކީ ހަމައެކަނި ދިވެހި ވިޔަފާރިތަކަށް ނޫނީ ދެވޭނެ ވިޔަފާރިއެއް ވެސް ނޫން. މީގެ ކުރީގަ މިތާ ކައިރި ހަމަ އެކި އެކި ބޭފުޅުން ވިދާޅުވާނެ އެކި ގައުމުތަކުގެ މި ކުދިކުދި ވެސަލްތައް ވެސް އައިސް މިކަން ކުރާނެ. މިހާރު އަޅުގަނޑުމެން ހުއްޓުވާނެ އެކަން. އިނގޭތޯ؟ އެކަން ހުއްޓުވާނެ އަދި އެކަން މަނާވެސް ކޮށްފަ އޮތްގޮތަށް އެކަން ތަންފީޒުވެސް ކުރާނެ. އޭގެ ވެސް ނަތީޖާ އަޅުގަނޑު ދަންނަވާލަފާނަން. 298 ވިޔަފާރީގެ ޝަކުވާ އަޅުގަނޑުމެންނަށް އެބަ އައިސް އައީ މި 27 ނޮވެމްބަރުގަ އަޅުގަނޑުމެން ހޮޓްލައިނެއް އިއުލާން ކުރީ. ނުގަވާއިދުން ވިޔަފާރި ކުރާ 298 ވިޔަފާރިއެއްގެ މައުލޫމާތު އައިއިރުގަ އަޅުގަނޑުމެން އެތަންތަން އިންސްޕެކްޓް ކުރުމަށް އެއީ ޖުމްލަ އޭގެ ތެރެއިން 298 ވިޔަފާރީގެ ތެރެއިން 144 ވިޔަފާރި އިންސްޕެކްޓް ކޮށްގެން އެއީ ހަމަ ޖޮއިންޓް ޓާސްކް ފޯހެއް މި އޮންނަނީ އިމިގްރޭޝަން ޕޮލިސް، އެމްއީޑީ، އިކޮނޮމިކް، ދެން ހަމަ މި ހުރިހާ ރިލޭޓެޑް އޭޖެންސީތަކެއް ހިމެނިގެން 62 ވިޔަފާރި ނުގަވާއިދުން ކުރާތީ ބަންދު ކުރެވިފަވާނެ މިހާ ހިސާބަށް. އިނގޭތޯ؟ އަދި އޭގެ އިތުރަށް މި ހަމަ މިދެންނެވިހެން މި މިސާލަކަށް އެފްއައި ޕޮލިސީއެއް ގެނެވުނު މި ބަދަލުގެ ތެރޭގަ ޖުމްލަ 16 އަލަށް، މުޅިން އަލަށް 16 ސެކްޓަރެއް ވަނީ ބިދޭސީން ވިޔަފާރި ކުރުން މަނާ ކުރެވިފަ. އޭގެ ތެރޭގަ ހަމަ މި 16 ސެކްޓަރު ކިޔަން ވެއްޖެޔާ ވަގުތުތަކެއް ވެސް ނަގާނެތީ އަޅުގަނޑު ހަމަ މިވަރަށް ކުރުކޮށްލާނަން. އިތުރު 16 މި ހަމަ މި ސެކްޓަރ މިވަނީ ކްލޯޒް ކުރެވިފަ. އެ ސެކްޓާތައް އެވަނީ މިނިސްޓްރީގެ އިއުލާނުތަކާ އަދި ވެބްސައިޓުގަ ބަޔާން ކުރެވިފަ މިހާރު. އެހެންވެ، ޑީބީއެމްގެ މަސައްކަތް ހަމަ ތި ސުވާލުގެ ތެރެއިން ޖަވާބު ދޭން އަޅުގަނޑު މިއުޅެނީ. ޑީބީއެމްގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑުމެންނަށް ކުރިއަށް އެބަ ގެންދެވޭ. އެއީ ދެން ހަމަ ލިބިގެންދާ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް އިރާދަކުރެއްވިޔާ. ދެން ހަތަރުވަނަ ސުވާލަކަށް ޕީސީބީ ރިޕޯޓުން ކުންފުނިތަކަށް ގެއްލުންވި ވާހަކައެއްގެ ސުވާލު ކުރެއްވި. އަޅުގަނޑު މި ވަރަށް ބޮޑަށް އެދެން ހަމަ އެ ސުވާލު، މި ސީދާ ކޮން ކުންފުންޏެއްކަން، މި އެހެން ވިދާޅުވެއްޖިއްޔާ، އޭރުން އެ ވާހަކަ އަޅުގަނޑު ދައްކަން ފަސޭހަ. ނަމަވެސް އެއަށް އެންމެ ލާއިޤް އެ ވާހަކަ ދެއްކުމަށް ހަމަ ރަނގަޅު ބޭފުޅުންނަށް ވާނީ މިނިސްޓްރީ އޮފް ފިނޭންސް އަދި އެ ކުންފުނިތަކުގެ ހަމަ މި މެނޭޖްމަންޓާ ވާހަކަ ދެއްކި. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ތި ސުވާލަށް ސީދާ ވަކިވަކި ކުންފުނީގެ ބިހާފުގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވަން ވާނެހެންނެއް. އިނގޭތޯ؟ އިތުރު ސުވާލެއް. މި ވަޑައި ކޮށްލަދެއްވާ. މިހާރު މި އަޅުގަނޑު ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން. މި ޑިވެލޮޕްމަންޓް ބޭންކް ވެސް އަޅުގަނޑުގެ ސުވާލަކީ އިތުރު ސުވާލެއް. ވަޒީރު ވަރަށް ބާރު ވާހަކަ ދައްކާފަ. އަޅުގަނޑުގެ ސުވާލަކީ ދެ އަހަރު ވީއޭ އަދިވެސް ޑިވެލޮޕްމަންޓް ބޭންކުން ހިދުމަތެއް ލިބޭ ވަރެއް ނުވެޔޭ. ކީއްވެގެންހޭ ދެ އަހަރު ވީއިރުވެސް ހިދުމަތެއް ނުލިބިގެން މިއުޅެނީ؟ ދެން ޑޮލަރުގެ ސުވާލަކީ މި ފިޗުން ނެރުނު ރިޕޯޓުގަ ފާހަގަކޮށްފައި އެބައޮތޭ ރާއްޖެއަށް ވަރަށް ބައިވަރު ޑޮލަރު އެބަ ވަދޭ ޓޫރިޒަމްގެ މި ފަތުރުވެރިކަމުގެ ދާއިރާއިން. އެހެންނަމަވެސް ޑޮލަރު ހިފޭއްޓޭ ސަބަބަކީ މިސްމެނޭޖް ވަނީއޭ. ކޮބާތޯ އަނެއް މި އެކަމަށް އޮތް މި ޖަވާބަކީ ހަމަ ކުރީ ސަރުކާރޭ ބުނެފަ އަނެއްކާވެސް ނިންމާލާނީހޭ؟ ސޮރީ، އެއް ސުވާލު ވައްޓާލެވުނު. މާފު ކުރައްވާތި. ރަނގަޅު ވާހަކަފުޅެއް ތި ވިދާޅުވީ. އެއް ސުވާލަށް ޖަވާބު ނުދެވި އެބަ. އެ ސުވާލަށް އަޅުގަނޑު ޖަވާބު ދޭނަން. އެކަމަށް އޭގެ ކުރިން ޑީބީއެމްގެ ވާހަކަ އިނގޭތޯ؟ ޑީބީއެމްއަކީ ޑިވެލޮޕްމަންޓް ބޭންކް އޮފް މޯލްޑިވްސްއަކީ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މެނިފެސްޓޯގަ އެމަނިކުފާނު ކުރިއަށް ގެންދަން ވިދާޅުވެފައި އެ ޕްލެޖް އިނގޭތޯ. އެ މަސައްކަތް ދެން މި އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގަ މުޅިން އަލަށް ކުރެވޭ ކަމެއް ޑިވެލޮޕްމަންޓް ބޭންކެއް އުފައްދާ އެ މަސައްކަތް ކުރުމަކީ. އެހެންވީމަ ހުންނާނެ ގޮންޖެހުންތައް. ހަމަ ކުރިއަށް ދިޔުމުގެ ހުންނާނެ އިތުރަށް ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް. އެހެންނަމަވެސް ޑީބީއެމްގެ މަސައްކަތް އެބަ ދޭ ކުރިއަށް. އެހެން ވެގެން މުވައްޒަފުން ނަގަން ވެސް އިއުލާނު ކުރެވިގެން އެދިޔަ. އިނގޭތޯ އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ދެން ތި ވިދާޅުވީ ދެ އަހަރު ވީއިރު ހިދުމަތެއް ނުފެށޭ. ހިދުމަތް، އަޅުން ކުރީގެ ޕްރެސް ކޮންފަރެންސެއްގައި ދެންނެވިން މި ހިދުމަތް ދިނުމަށްޓަކާ ހަމަ މި ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އެބަ ކުރެޔޭ. ދެން އެތާނގަ ބެކް އޮފީސްގަ ހަމަ މަސައްކަތްތައް އެބަ ދޭ. އިނގޭތޯ ދެން އެ ހަމަ ބޭންކެއް ވުޖޫދަށް ގެނައުމަކީ އާދައިގެ ބޭންކެއް ހުޅުވުމާ އަދި ޑިވެލޮޕްމަންޓް ބޭންކެއް ހުޅުވުމާ ވެސް ހުންނާނެ ތަފާތުތަކެއް. އެހެންވީމަ އެގޮތުން ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަ ކުރޭ. ދެން އަޅުގަނޑު ޖަވާބު ނުދެވުނު ސުވާލު ނުދީ އޮތްކަމަށް ތި ވިދާޅުވި ސުވާލަކީ ފިޗުން ނެރުނު ރިޕޯޓުގަ އެބަ އޮތޭ ރާއްޖެއަށް ޑޮލަރު ލިބެޔޭ. އެހެންނަމަވެސް އެ ޑޮލަރުގެ ބޭނުން މި ނުހިފެނީ ކީއްވެގެންތޯ؟ އެ ސުވާލު ތި ރާއްޖޭގަ ނުހިފޭއްޓެނީ ކީއްވެގެންތޯ؟ އެ ސުވާލު ދެއްތޯ ތި ކުރަނީ؟ މިސްމެނޭޖް ކުރަނީ ކީއްވެގެންތޯ؟ މި ފިޗުން ނެރޭ ހުރިހާ ރިޕޯޓެއްގެ އަދި އޭގެ ކުރިން ވޯލްޑް ބޭންކް، އައިއެމްއެފް މި ހުރިހާ ތަންތަނުން ނެރޭ ރިޕޯޓްތަކުގެ ސުރޭ މި ރާއްޖޭގެ ޖީޑީޕީ ޑިޕެންޑްވެފަ އޮންނަނީ ޓުއަރިޒަމް އިންޑަސްޓްރީއަށޭ. ޓުއަރިޒަމް އިންޑަސްޓްރީގެ ލީކޭޖަކީ، މި ކޮމްޕެރެޓިވްލީ ބޮޑު ލީކޭޖެއް ކަމަށް މި އިން ޓާމްސް އޮފް ޑޮލާ އައުޓްފްލޯއެއް ބަލާފި ކަމަށް ވަންޏާ، މި ރިޕެޓްރިއޭޓް ކުރުމާ މިކަންތައްތައް ރާއްޖޭގެ ރިޕެޓްރިއޭޝަން ކޮންޓްރޯލެއް ނޯވޭ. އެއީ ރާއްޖެ ކޮމްޕެޓިޓިވް ވާ އެއް ސަބަބަކީ އިންޓަރނޭޝަނަލް މާކެޓުގަ. އިނގޭތޯ؟ އެހެންވީމަ، ރާއްޖޭގަ މިހާ ހިސާބަށް ގާތްގަނޑަކަށް 1972އަށް ފަހު ޓުއަރިޒަމް ފެށިގެން މިއާ ހުރިހާ ޑިކޭޑެއްގައި ރާއްޖެ އެހެން ހުރިހާ ޕްރީމިއަމް މި ލެޖާ ޑެސްޓިނޭޝަންއަކަށްވުރެ އެކްސެލްވެފަ އޮންނަ ސަބަބަކީ ރާއްޖޭގެ ކޮމްޕެޓިޓިވްނެސް ބޮޑުވީމަ އެހެން ގައުމުތަކަށްވުރެ. ރާއްޖެއަކީ ވަރަށް ބޮޑަށް ޓުއަރިޒަމްއަށް ލުއިތައް ދޭ ގައުމެއް. އެހެންވީމަ ރާއްޖެ މިހާ ހިސާބަށް ޓުއަރިޒަމް އިންޑަސްޓްރީގަ މި ދުނިޔޭގަ ހަމަ މި ފާހަގަކޮށްލެވޭ ގައުމެއް ގޮތަށް ތަރައްގީވެފަ އޮތީ. އެހެންވީމަ، އެ އިންޑަސްޓްރީއާ ދޭތެރޭގަ މަސައްކަތް ކުރާއިރުގަ ސަރުކާރުތަކުން ވެސް ވިސްނާނެ އަބަދުވެސް އިނގޭތޯ. އެހެންނަމަވެސް، ސަރުކާރުތަކުން ވިސްނިޔަސް އެ ކުރަންޖެހޭ ކަންތައްތަކެއް ކުރަންޖެހޭނެ. އޭގެ ތެރޭގަ އަންނަ އެއް ފެކްޓާ އެއީ ޓެކްސްގެ ފެކްޓާއަކީ. އިރާދަކުރެއްވިއްޔާ މި ހަމަ ޓުއަރިޒަމް އިންޑަސްޓްރީ ވަރަށް ސަޕޯޓިވް ވޭ ހުރިހާ ކަމަކަށް. ޑޮލަ އެކްސްޗޭންޖުގެ ކަންތަކުގަ މުޅިން އަލަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ނިންމެވި ކަމެއް. އެ އެކްސްޗޭންޖް މާރު ކުރަން ޖެހޭނެ މިހާ އަދަދެއް. މުޅިން އަލަށް ކުރެއްވި ކަމެއް. މީގެ ކުރީގަ އެއްވެސް ސަރުކާރަކުން އެކަން ކޮށްފައެއް ނެތް. ކުރަން ނުކެރުނީ ކަމެއް، މި ނުކުރީ ކަމެއް، ނުވަތަ އޭރު އެބޭފުޅުންނަށް ފިޗުގެ ރިޕޯޓެއް ނުފެނުނީ ކަމެއް، ވޯލްޑް ބޭންކް ރިޕޯޓެއް ނުފެނުނީ ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެހެންނަމަވެސް، މި އޭގެ ތެރެއިން މި އަޅުގަނޑު ހިމެނިގެން ދިޔަ އެއް ސަރުކާރު ވެސް ދިޔަ، އެ ސަރުކާރުން ވެސް ކުރަން ބޭނުންވި ނަމަ ކުރެވުނީސް. އެހެންނަމަވެސް، މިއަދު ޑޮކްޓަރ މުއިއްޒު އެކަން ކުރައްވައިފި. އެއީ މި އެމަނިކުފާނު ނެންގެވި ކުރިއަށް އެޅުއްވި ހަރުދަނާ ފިޔަވަޅެއްކަން ހަމަ ތި ވިދާޅުވާ ފިޗުގެ ރިޕޯޓުގައި އެބަ އަދި އެހެން ރިޕޯޓްތަކުގައި އެބަ ފާހަގަކުރޭ. އެހެން ކަމެއް ފެށިގެންތާ ކުރިއަށް ދާނީ. އިރާދަ ކުރެއްވިޔާ އޮތީ ކަން ފެށިފަ. ދެން ދާނީ ކުރިއަށް ދާ އިރުގަ ރަނގަޅު ކުރަން ޖެހޭ އިތުރު ކަންކަން ހުރެއްޖެ ރަނގަޅު ކުރަން ޖެހޭނެ. އެހެން ނަމަވެސް، ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެވަޑައިގެންފައި ވައުދެއް އެބައޮތް ފައިސާ ޗާޕް ނުކުރައްވާނެކަން. އެކަން ނުކުރަން އެމްޑީޕީ ސަރުކާރަށް އަޅުގަނޑުމެން އޭރު ގޮވާލީ، ޑޮލަރު ލިބޭނެ އާ ގޮތްތަކެއް ނެތި. އެހެންވީމަ، އާ ކަންތައްތަކެއްގެ ތެރެއަށް ވަންނަން މޯލްޑިވްސް 2.0 އެއޮތީ ހަމަ ފެށިފަ. ޑިޖިޓަލް މުޅި އާ އިޤްތިޞާދެއް ބިނާކުރުމަށްޓަކާ އެޅޭނެ ބިންގާ އެއޮތީ އެޅިފަ. ދެން އަޅުގަނޑު މިހެން ދެންނެވީމަ އިތުރު ސުވާލެއް ކުރައްވާފާނެ، ގޫގުލްގެ މަސައްކަތް އެއޮތީ ފެށިފަ. އިނގޭތޯ؟ ގޫގުލް ހަމަ މި ކްރިސްމަސް އައިލެންޑުން، އޮމާންއަށްދާ ކޭބަލް އިރާދަކުރެއްވިޔާ އައްޑޫގަ ހަމަ މި ވަރަށް ތާރީހީ ވަރަށް ބޮޑު މަސައްކަތަކަށް ވެގެންދާނެ ކަމެއް. ރާއްޖޭގަ މި ހަމަ އަޅުގަނޑުމެން ހިތަށްވެސް ނާރާ ވަރުގެ ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއްކަން ހަމައެކަނި އޮމާންއަށް ބެއްލެވިޔަސް ހަމަ އެނގިގެން ދާނެ އިނގޭތޯ. މީގެ ތެރޭގަ މިސާލަކަށް ސިންގަޕޫރު އޮމާން ފަދަ ގައުމުތަކުން އައިސީޓީ ހަބަކަށް އެބޭފުޅުން ވެފަ ހުރީ ގޫގުލް ފަދަ ހައިޕަސްކޭލް، މި އެޓްރެކްޓިވް، މި މަސައްކަތްތަކެއް އެބޭފުޅުން ކޮންމެ ސްޓޭޖެއްގަ ކޮށްފަ އޮތީ. ހައިޕަސްކޭލް އިންޓަނެޓް މި ޕްރޮފައިލްއެއް ރާއްޖެއަށް ލިބިގެން ދިޔާމަ، ރާއްޖެއަކީ ޑޭޓާ ގެ ސްޕޭސްގަ ވިޔަފާރި ކުރަން ބޭނުންވާ ފަރާތްތަކަށް އައިސްގެން އެއްވެސް ޝައްކެއް ނެތި، ގޫގުލް ފަދަ އިންޓަރނޭޝަނަލް ބްރޭންޑެއް އިނީމަ އެއްވެސް ޝައްކެއް ނެތި އެ މަސައްކަތް ކުރެވޭނެ ގައުމަކަށް ވެގެންދާނެ. އަދި އެއީކީ އެކްސްކްލޫސިވް އެރޭންޖްމަންޓެއް ވެސް ނޫން. އެހެންވީމަ އެހެން ކޭބަލްތަކަށް އަންނަން ވެސް ހަމަ ފުރުސަތު އެބައޮތް. އެހެންވީމަ، އެއީ ޑޮލަރު ލިބޭނެ އާ ކަންތައްތައް މި ކުރުމުގެ ތެރޭގަ އަންނަ އެކި އެކި ވިޔަފާރި. ބަންކަރިންނަކީ އޭގެ ވިޔަފާރި. އިރާދަކުރެއްވިޔާ މި ސަރުކާރު މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭސް ފައްޓާނެ. އަދި މި މާލޭ ބަނދަރު ވެސް ފައްޓާނެ. ލާމަތޮޅު ބަނދަރު ވެސް ފައްޓާނެ. ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވަޑައިގެންފަ ހުރި ހުރިހާ ވައުދުތަކެއް އިރާދަކުރެއްވިޔާ މި ސަރުކާރުން ފަށާނެ ކަމުގެ ޔަގީންކަން އެއޮތީ ހަމަ މި ރާއްޖެއަކީ މި ހަމައެކަނި ޓުއަރިޒަމްއަށް ޑިޕެންޑްވެފަ އޮންނަ ގައުމެކޭ ދުލުން ބުނެލާފަ އެކަނި ހުއްޓާ ނުދާނެކަން އެއޮތީ އެނގެން ހަމައެކަނި ރައީސް އޮފީހުގެ ތެރޭގަ މިހާރު ހިނގަމުންދާ މަސައްކަތް މިނިސްޓްރީތަކާ އެއްކޮށް ކުރަމުން އެދާ މަސައްކަތަށް ބަލާލި ކަމުގަ ވިޔަސް. އެއީ އަޅުގަނޑު މިދެންނެވި ވާހަކައިގެ ހިސާބެއްގަ ހިނގައްޖެ ކީ ޕަރފޯމަންސް އިންޑިކޭޓާސްތަކެއް މިއަންނަ އަހަރަށް ހެދިގެން އުފެއްދުންތެރިކަމުގެ އަހަރެއްގެ ގޮތުގަ ފާހަގަ ކުރަނީ ޖީޑީޕީއަށް އިތުރު ކުރިއެރުންތައް ހޯދުމުގެ ނިޔަތުގަ އިނގޭތޯ. އެހެންވީމަ، އެއީ އަޅުގަނޑު މި ހަމަ ތި ވާހަކަޔާ އެއްކޮށް ދަންނަވާލަން ބޭނުންވާ ވާހަކައެއް. ދެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނޫސްވެރިން ތި ދެއްވި ޝައުގުވެރިކަމަށް. އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރަކީ ހަމަ ރައީސް، މި ކެބިނެޓުގެ އިއްޔެ ނިންމެވި ނިންމެވުމާ އެއްކޮށް އެއީ، ކުދި ވިޔަފާރިތަކަށް ހާއްސަކޮށް ސްޓާޓަޕްސްއަށް ވަރަށް ގިނަ ލުއިތަކެއް ލިބިގެން ދާނެ ގޮތަށް ހުރިހާ މިނިސްޓްރީއަކުން، ހުރިހާ އޭޖެންސީތަކުން ވެސް އެބޭފުޅުންގެ މަސައްކަތްތައް ތަރުތީބު ކުރަން އެ ގޮވާލެއްވި ގޮވާލެއްވުމާ އަދި ނިންމެވި ނިންމެވުން ތަންފީޒުވެގެން ދާ އަހަރެއް ގޮތުގެ އޭގެ ނަތީޖާއަކަށް ވެގެންދާނެ އިރާދަކުރެއްވިޔާ މިހާރު ކުދި ވިޔަފާރިތަކަށް ދިމާވަމުންދާ އެތައް ޗެލެންޖެއް އޯވަކަމް ކުރުމަށް ލިބޭ ފުރުސަތަކާ އަދި ފަހި އަހަރަކަށް. އެހެންވީމަ މި ވާހަކަޔާއެކު އަޅުގަނޑު ހަމަ، މިއަދުގެ ޕްރެސް ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.